เรื่องของสิ่งที่บ่สมควรสิไปคิดถึง หาเหตุผลอิหยังกับมัน ซึ่งเป็นเรื่องไกลความสามารถของมนุษย์ทั่วไป เอิ้นว่าอจินไตย อจินไตยสี่อย่าง บ่แม่นธรรมดาสิมันได้เว้าง่ายๆ เด้ แม่นบ่ล่ะ ความรู้ส่ำใดส่ำหนึ่ง พระสาวกนี่เว้าบ่ได้เฉลยก็แล้วกันนะ นั่นแหละ หายากอยู่เด้ ผู้สิมาเว้านั่นนี่ ฟังเป็นความรู้หั่นเนาะ ไผก็ดี บ่แม่นมาขัดมาแย้ง แม่นบ่ซั้น มันก็มีอยู่หั่นบ่กี่คนดอก สามสี่คนที่เขาว่า เอาอีกแล้ว ถ้าอยากรู้สวรรค์นรกสึกมาเถอะ มาทำนา ว่าซั่น กูเฮ็ดหลายกว่ามึง กูเฮ็ดหลายกว่ามึงก็แล้วกัน นาก็ดี นั่นแหละ อวดคุณวิเศษ ว่าเด้อนี่ ถ้ากูวิเศษ กูบ่เว้าดอก กูเว้าเรื่องของกูส่ำแหม กูบ่ได้เว้าเรื่องตำราส่ำแหม นั่นแหละ ภาษาอยู่กับลูกกับเมียอยู่ หาอยู่หากินแต่เจ้าของ แต่ว่าเข้าไปเบิ่งแล้ว มีแต่ว่าให้คนเด้ มีแต่ว่าให้พระ มีแต่ว่าให้คน จักมันเฮ็ดแม่มันหยังอยู่ ใกล้แล้ว ใกล้จะโดนแล้ว จั่งซี้นะ มีอยู่สี่คนอยู่ดอก โอ้ แทนที่สิฟังไปหั่นแหละ นั่นแหละ จั่งว่าเฮาบ่เงิดไผ ที่บ่ได้มาคลุกคลีกับเฮา บ่ฮู้จักเรื่องราวของเฮาเองดอก แม่นบ่ล่ะ คือว่าน่ะ คือคนบ่เคยสร้างวัด บ่ฮู้จักเด้ว่ามันยากมันง่ายแบบใด เหมือนกัน เขาบุกรุกว่าซั่น บุกรุกโคตรพ่อโคตรแม่ มึงบอก เทื่อสิเฮ็ดได้เนาะ ตั้งแต่สูเฮ็ดเฮือน สูก็ยังซื้อที่ก่อน หรือสูได้มูลมรดกจากพ่อแม่ ขนาดได้มูลมรดกจากพ่อแม่ เวลาไปเฮ็ดเฮือน สูก็บ่ทันได้ได้บ้านเลขที่เลยดอก ถ้าสูบ่เฮ็ดเฮือนแล้วซะก่อน สูก็บ่ได้อนุญาตเลยทีเดียวดอก แม่นบ่ล่ะ นั่นแหละ เฮ็ดเฮือนแล้วๆ ก็มาตรวจ โอ้ มีห้องน้ำ มีนั่น ติดไฟแล้ว โอ้ ดีบ่ดี บ่ทันได้ติดไฟส่ำแหม ถ้าบ่ได้บ้านเลขที่ เนาะ จั่งซั้นแหละ เฮ็ดเฮือน เฮ็ดวัดก็หั่งยากกว่าเก่าอีก ทั้งๆ ที่เฮ็ดแนวบ่ได้มีเป็นประโยชน์ ก็สู้เฮ็ดเฮือน นั่นแหละ เรื่องอจินไตยนี่บ่แม่นเรื่องผู้ใดสิมาแสดงได้ง่ายๆ เด้ ขนาดพระสารีบุตรแยบเข้าไปกับพระพุทธเจ้าจักหน่อยเนี่ย เธอเป็นพุทธวิสัยเหรอ เธอจึงจะว่ารู้วาระจิตแห่งเราตถาคต อุ้ย โดนด่าธรรมดาบ่ พระสารีบุตรเนี่ยนะ พระสารีบุตรเพิ่นย่องพระพุทธเจ้า ไม่มีใครรู้สิ้นทุกอย่างเหมือนดังพระศาสดาแห่งเรา ไม่มีใครรู้แจ้งรอบเหมือนพระศาสดาแห่งเรา พระศาสดาแห่งเราเป็นผู้รู้สิ้นทุกอย่าง สารีบุตร เธอไม่ใช่ตถาคต เธอไม่ใช่พุทธวิสัย บ่แม่นธรรมดาเด้ ภาษาคนธรรมดา นั่นแหละ จั่งว่าก็เป็นธรรมดา เฮาก็ย่อมเสียสละมั่งเนาะ เดี๋ยวมื้อนี้กูสิเสียสละให้สุดาอีกจักเทื่อหนึ่ง ถ้าเฮาเว้าเรื่องพระพุทธเจ้าเฮาสมัยเสวยชาติเป็นโพธิสัตว์ สละชีวิตให้สัตว์ต่างๆ อย่างเช่น โดดลงให้เสือกินมั่ง อย่างเช่น เป็นตัวเหี้ย ตัวแล่น แล่นเข้ากองไฟให้หมู่ฤๅษีได้กินมั่ง เป็นไก่โดดเข้าไฟมั่ง เป็นกระต่ายมั่ง เป็นหลายๆ อย่างที่สละตัวเองมั่ง แต่เฮาเว้าว่าตัดฮอดคอถวายพระพุทธเจ้า เอา เว้าบัดนี้ บ่แม่นธรรมดาเด้ ตั้งแต่เริ่มต้นมานั่นก็เลย บางชาติเกิดความปีติที่มันเกิดขึ้นเอาเอง เพราะว่าความอยากเป็นพระพุทธเจ้า เล็บมือนี่ ตัดคอเจ้าของตั้งไว้ต่อหน้าต่อตักนี่ก็มีตัว นั่นแหละ นี่แหละอจินไตย เว้า ผู้ใดอยากเว้าให้กู แทนที่สิฟังไว้เนาะ เว้าเลย กูสิเสียสละเต็มที่อยู่แล้ว พุทธเจ้าเกิดมาเท่าล้านพระองค์พอแฮงแล้วล่ะเนาะ กูสิเงิดหาแม่งหยัง กูซะลูกเขาอีแตบมาซื่อๆ เนาะ แต่จริง เว้ากูเด้อ กูก็เคยเฮ็ดมันคือกัน เอาเล็บนี่ตัดเลยแล้วตั้งไว้ บางชาติเอาพระขันตัดเลยก็ตั้งไว้ ตั้งไว้ ตั้งความปรารถนาปีติขึ้นแรงกล้า จักสิลอย จักสิขนลุกขนพองสยองก้าว มันก็เฮ็ดไปของมัน ตามความรู้สึกที่มันอยากเป็น อยากว่าล่ะ นั่นแหละ ทุกพระองค์พร้อมนะ แต่ว่าสิหาต้นชนปลายในสังสารวัฏนี่มันหาบ่เห็น มันหาบ่สุดเด้อ อจินไตยสี่ มีหยัง โพธิวิสัย วิสัยของพระพุทธเจ้า วิสัยของผู้ได้ฌาน คือคนที่ได้ฌานสามารถเฮ็ดอิหยังได้แปลกๆ เข้าใจบ่ล่ะ คนบ่มีฌาน บ่มีญาณอิหยัง มันสิไปรู้หยัง มันว่าซั่น โลกจินดา กำเนิดแห่งโลก อันนั้น แล้วก็เรื่องของกรรม นี่เอิ้นว่าอจินไตยสี่ เป็นสิ่งที่คนทั่วไป มนุษย์ทั่วไปไม่อาจสามารถเข้าถึงได้ จึงเป็นสิ่งที่ไม่สมควรที่ไปคิดถึง คิดหาเหตุผล สรุปผล สรุปเหตุ สรุปผล หาต้น หาผล บ่ได้ มีแต่โพธิวิสัยเท่านั้นรู้ได้ เพราะว่าเขาเจ้าเกิดโดน เกิดนาน กูต้องรู้แจ้งด้วยตัวกูเองให้ได้ จักบ่ล่ะ จึงเรียกว่าโพธิวิสัย พุทธวิสัย เขาเจ้าย่นย่อลงมา โพธิแห่งพุทธวิสัย หมายถึงอุปนิสัยที่พระโพธิสัตว์ก่อนสิตรัสรู้เป็นพระพุทธเจ้า เอิ้นโพธิพุทธแห่งวิสัย นิสัยของพระโพธิสัตว์ นิสัยของพระพุทธเจ้านี่ บ่มีผู้ใดรู้ได้ พระพุทธเจ้าเท่านั้นที่เสมอด้วยพระพุทธเจ้า รู้ได้เสมอกัน ทุกสิ่งทุกอย่างบ่มีเหลื่อมล้ำกัน คือเสมอกัน แม้นฉัพพรรณรังสีต้องการให้แผ่ขยายออกไป หาประมาณบ่ได้ก็ได้ หมื่นโลกธาตุ แสนโลกธาตุก็ได้ ได้เสมอกันเบิด ความรู้น่ะหาประมาณบ่ได้ เสมอกันเบิด นี่เอิ้นว่าโพธิวิสัย แล้วก็ฌานวิสัย หมายถึงวิสัยของบุคคลที่ได้ฌาน เฮ็ดแสดงแปลงกาย หรือหลายๆ อย่างที่เฮ็ดให้คนทั่วไปเนี่ยเฮ็ดบ่ได้ดอก คนมีฌานเหมือนกันก็ยังมีความสามารถบ่ถึงกัน คนมีญาณก็บ่อาจสามารถรู้ได้ คนมีญาณหมายถึงรู้ว่า แต่ว่าบ่รู้โพธิวิสัยเด้ จั่งซั้นแล้ว แต่สิเว้าตัวอย่างอีกอย่างหนึ่งคือ พระอสิตภิกษุนี่ พระอรหันต์อันเป็นอสิติมหาสาวกทั้งเบิด 80 องค์ พุทธเจ้าบอกให้ไปตามหาบาตร บ่ได้จักองค์ เห็นบ่ แต่มีโพธิวิสัยผู้เดียวคือพระอสิตภิกษุนั่น เพิ่นสิเป็นพระพุทธเจ้าองค์ต่อไป เพิ่นก็บ่ได้มีฤทธิ์มีเดชหยังเด้ล่ะ เพิ่นก็ใช้สัจจญาธิษฐานของเพิ่น หากข้าพเจ้าพอมีบุญบารมีอันใดที่สั่งสมมาแล้ว ที่สิได้ตรัสรู้สัมมาสัมโพธิญาณ ขอให้บาตรนั้นจงเลื่อนลอยลงมาด้วยเถิด นี่เพิ่นเว้าเอาธรรมดา ธรรมดา บาตรก็ลอยมาเองเลยล่ะ จั่งซั้นแล้ว ไม่ใช่วิสัยของสาวกที่จะกระทำได้ อนุญาตหรือเว้นไว้แต่โพธิวิสัยเท่านั้น จั่งซั้นแหละ บ่ซั้นสิว่าเพิ่นสละชีวิตเพื่อสัตว์อื่นๆ นี่ นับประมาณบ่ได้ ดุจดังว่าเป็นเม็ดดินในแผ่นดินนี่มันเด้ ธรรมดาเด้ สละชีวิต บ่แม่นของมาเว้าเล่นเด้เนาะ เดี๋ยวมื้อนี้สิสละให้ กูก็เฮ็ดมาแล้ว กูก็เฮ็ดนับบ่ได้คือกันนา เอาไปเว้าบัดนี้ มึงฮู้กูบ่ มึงว่าแต่กูอวด มึงหั่นอวด มึงอวดว่ามึงฮู้กูเนาะ เฮายังบ่ได้ฮู้ผู้ใดเด้ เฮาฮู้แต่เจ้าของเอง เฮาฮู้เฉพาะการกระทำและความเป็นมาของเฮาเอง เฮาบ่ได้ไปว่าเฮารู้จักผู้นั้นผู้นี้เด้ ที่เทศน์มาตลอดนี่แม่นบ่ล่ะ กูบ่ได้จักความคิดไผเด้ กูบ่จักไผเด้ กูบ่แม่นความคิดเขา กูบ่แม่นความรู้สึกเขา กูบ่ได้อยู่นำเขา แม่นอยู่นำก็ซ่าง ก็บ่ได้ฮู้ความคิด บ่ได้ฮู้นิสัยสุดยอดปานใดเด้ แม่นบ่ล่ะ ผัวกับเมียอยู่นำกันแท้ๆ มันยังบ่ฮู้ความคิดกันเนาะ ภาษาหยังเฮานา นั่นแหละ กำเนิดของโลก โลกนี่เกิดดับ เกิดดับ บ่ต่างจากชีวิตคนเด้ พุทธวิสัย บ่แม่นทั่วไปธรรมดาสิไปตามถึงได้ มันเป็นระดับขั้นต้นอุปปารมี ก็บ่รู้ ขั้นบารมีทั่วไป ก็บ่ทันได้รู้อุปปารมี อุปปารมีบ่ทันได้รู้ปรมัตถะ มันเด้ มันแม่นธรรมดาเด้ จั่งซั้นแล้ว เว้าให้ฟัง เว้านำไปประกอบประดับความรู้เอาตั๊ว ของบางอย่างก็มีอยู่ในพระไตรปิฎกอยู่ แต่ว่าบ่แม่นว่าสิเขียนได้ทั้งเบิด ถ้าพระพุทธเจ้าบ่เว้า ผู้ใดก็เว้าบ่ได้ บ่แม่นผู้ใดสิไปล่วงรู้การกระทำของพระองค์ได้ แม่นบ่ล่ะ มันคือเว้าได้ มันบ่แม่นวิสัยของพวกนั้นที่เอาไปใช้เป็นประโยชน์ เพิ่นสิเว้าเอาเฉพาะสิ่งที่เป็นประโยชน์ เพื่อให้เป็นหนทางพ้นออกจากทุกข์ซื่อๆ เด้อ เป็นทางพ้นออกจากทุกข์ เพิ่นแสดงอริยสัจสี่ ปฏิจจสมุปบาท อนิจจัง ทุกขัง อนัตตา มีเท่านี้ แล้วเพิ่นก็แสดงวิธีการที่จะทำให้ออกจากทุกข์ได้ สติปัฏฐานสี่ จักบ่ล่ะ หรือแสดงโดยหลักการก็โพธิปักขิยธรรม 37 อย่าง 37 หมวด 37 อาการ สติปัฏฐานสี่ สมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด นี่เพิ่นแสดง นี่เป็นวิธีการ แนวทางต่างๆ ที่จะนำตัวเองให้ถึงพระนิพพานได้ นี่ที่เพิ่นแสดง หลักใหญ่มันจริงๆ นั่นแหละ จึงเรียกว่าโพธิปักขิยธรรม วิชาหรือวิธีการทำให้ตัวเองพ้นออกจากการเวียนว่ายตายเกิด เรียกว่าโพธิปักขิยธรรม มีสติปัฏฐานสี่นั่นขึ้นก่อนหมู่ เห็นบ่ สัมมาปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด อยู่ซั่นแหละ นี่เพิ่นแสดงส่ำนี้หนึ่ง แสดงแค่เศษดินที่ปลายเล็บ นะ จั่งซั่นแหละ มันเป็นของสิมาเว้าง่ายๆ แต่ว่าผู้ต้องการความรู้นี่ก็มีอยู่ ก็เลยต้องเว้า ผู้เขาเรียนรู้นำเฮาก็มีอยู่ ผู้เขาพยายามที่ มันเป็นธรรมดาก็ต้องเรียนจากรุ่นพี่เลยเนาะ ผู้บ่รู้เอิ้นว่ารุ่นน้อง เรียกว่าล่ะ ผู้ให้ความรู้ได้ก็เอิ้นว่ารุ่นพี่ เรียกว่าจั่งซั่นตั๊ว พุทธเจ้าเฮาเคยเกิดเป็นม้า ต่อสู้ ทั้งๆ ที่ถูกธนูว่าเจ้าของสิตายแล้ว แต่ว่าด้วยจิตวิญญาณที่ตั้งเอาไว้ ปณิธานบ่ได้ท้อถอย ลุกขึ้นมาสามารถพามหาจักรพรรดิองค์นั้นชนะได้ มหาจักรพรรดิองค์เป็นพระพุทธเจ้าองค์ต่อไป บางชาติพระพุทธเจ้าของเฮาเป็นม้า เป็นยานพาหนะออกบวช ออกทำพินิสกรรม ออกบวช ออกแต่ออก พระพุทธเจ้าองค์นั้น ตัดผมดอกเหมือนกันกับที่ม้ากัณฐกะเป็นนี่แหละ ตัดผมปุ๊บ ผมสั้นลงแล้วปุ๊บ เกิดความปลื้มปีติปราโมทย์อิ่มเอิบ จนว่าหัวอกแตกตาย ว่าง่ายๆ นั่นนะ ปึ๊บ ไปเกิดอยู่ในสวรรค์ชั้นดุสิตจั่งซี้ ม้ากัณฐกะก็เป็นแบบนั้นเด้ บ่ได้คือในหนังที่เขาเฮ็ดออกมาเด้ ม้ากัณฐกะข้ามแม่น้ำอนุโมทนาทีเรียบร้อยแล้ว พระพุทธเจ้าก็ถอดเครื่องทรงองค์เอวออก มอบให้ชนะ ชนะนำห่อผ้าเครื่องประดับประดานี่กลับไปเมือง ไปพร้อมกับม้า ม้าบ่ไปติ พอแต่เพิ่นตัดผม ผมนั่นเลื่อนลอยขึ้นไปเทิงฟ้า พระเมาลีของพุทธเจ้าน่ะ พู้น มันมีพวกลับขึ้นไปไว้อยู่ทุสเจดีย์พรหมโลกชั้นที่ 16 พุ้น ม้านั่นเกิดขนลุกขนพองสยองเกล้า อิ่มเอิบปีติปราโมทย์ชาพระคุโรขึ้นมาเต็มที่ แบบตายแบบบ่ได้แม่นเจ็บปวดหยังเด้ ตายด้วยความปลื้มปีติอย่างอิ่มเอิบเลยนั่น ปึ๊บ พุ้น ไปฮู้มาว่าไปเกิดไปอุบัติขึ้นอยู่ที่ดุสิตพุ้น นั่นแหละส่งต่อ จักว่าล่ะ แต่ผู้เขาเจ้าเขียนต่อไปว่า หลังจากนั้นพุทธเจ้าแสดงธรรม ม้ากัณฐกะได้บรรลุโสดาบันว่าซั่น บ่แม่น ม้ากัณฐกะนั่นเป็นเทวบุตรกัณฐกะ อันตอนนี้เป็นพระโพธิสัตว์ เป็นขั้นต้นเด้ บ่ได้เป็นขั้นสูงเด้ จักว่าล่ะ เหมือนกับพุทธเจ้าเฮาเคยเป็นมา มันก็เรียนรู้จากรุ่นพี่จั่งซั่นตั๊ว นี่แหละเอิ้นว่าอจินไตย สัตว์เต็มที่เลยเด้อสู กูก็ตัดมาก่อนแล้วคือกัน กูก็เฮ็ดนำเพิ่นนั่นแหละ แล้วเอาเต็มที่ ไผสิว่านะ ไม่เสียสละมั่งเลยเว้ย เนาะ พุทธเจ้าเกิดมาเท่าใดล้านล้านพระองค์แล้ว พวกทั้งหลายก็ยังอยู่พอส่ำนี้นี่ ยังนั่งคอมอแกแม่อยู่นี่เนาะ ไปสะอึดเงิดหาแม่งยังบ่ซาพอส่ำนั้นเนาะ คือว่าเฮาเกิดมา 218 ชาติแล้ว กูบ่ได้ว่ากูไปสวรรค์เด้ เนาะ กูเป็นสัตว์เดรัจฉานมากที่สุด อายุก็สั้นๆ พร้อม เป็นหมาแน่ เป็นหมูแน่ เป็นเสือแน่ แม่นเป็นช้างว่าอายุยืน กูก็บ่ได้ตายนำอายุเด้ กูถืกเขาฆ่า บ่ได้กี่ปีนะ เป็นช้างแค่ 36 ปีก็ถืกเขาฆ่า แน่ จั่งซั้นแหล้ว ก็ยังบอกว่าเกิดมา 3 ล้าน 5 แสนกับพระพุทธเจ้า ว่าได้บวช เอหิภิกขุเด้นั่น เอาเต็มที่ สิบอกให้ ภาษาบ่เคยออกจากเฮือนจักเทื่อ มันสิรู้จักแม่มันหยังเนาะ ด่าไปพร้อม บอกให้เขาด่าพร้อม เอาเต็มที่โลด ก็ว่านี่แหละเอิ้นว่าโพธิวิสัย วิสัยของพระพุทธเจ้า บ่มีผู้ใดไปตามรู้ของเพิ่นได้ เพราะเพิ่นเกิดโดน แล้วคนที่พระพุทธเจ้าจริงๆ นั่น บ่ได้ยอมตามไผเด้ แต่ว่าบ่เถียงไผ หมายความว่าบ่แม่นคนที่ไปเชื่อคนเด้ แต่ว่ากูต้องทำด้วยตัวเราเอง เพิ่นสิเฮ็ดด้วยตัวเพิ่นเอง เพิ่นสิรู้ด้วยตัวเพิ่นเอง แล้วการบำเพ็ญของเพิ่นแต่ละชาตินี่ บ่เกิน 7 มื้อได้โลดสมาบัติ 8 แน่ ง่ายๆ เด้บัดนี้ ก็เลยเกิดกลายเป็นคนมีฌานพร้อม โพธิวิสัยพร้อม ฌานพร้อม นั่นแหละ จั่งซั้น เรียกว่าโพธิวิสัย พวกนี้ เป็นคนที่ทำเพื่อผู้อื่นเท่านั้น บ่ได้ทำเพื่อตัวเอง ลึกลงไปกว่านั้นอีก แม้นสิมีความรัก แม้นสิฆ่าคนก็ซ่าง ก็ทำเพื่อผู้อื่นเท่านั้น ซั่นตั๊ว บ่รู้จักแม่งหยังเนาะ ตั้งแต่บวชมันก็บ่บวชอยู่ แม่นบวชก็บ่รู้ แต่บ่ถึงขั้นเรียกว่ารัฐพยากรหรอก นั่นแหละ เดี๋ยวนี้ มื้อนี้สิเว้าให้คนด่ากัน เต็มที่โลด แม่นบ่ล่ะ หยังภาษาญี่ปุ่นเขา โยนิโยกิ อิหยังเขานั่นน่ะ สิตัดคอบูชาพระพุทธเจ้า ที่มันเป็นข่าวอยู่นะ ผู้ใดอยากว่าเขาก็ว่าแท้แหม ถ้าบ่แม่นมั่น บ่ตั้งมั่นปณิธานถึงขั้นเอาชีวิตตัดคอถวายพุทธเจ้าได้ จั่งใดมันสิไปเป็นได้เนาะ โยกิบ่เขาเอิ้น โยกิ โยกิบ่ เฮาเราโยเกิร์ตแล้วซุมื้อนี้ หากินแล้วซุมื้อนี้เนาะ ตัดสิน นั่นแหละ มันแม่นธรรมดาเด้อ ใส่พระขันตัดคอเจ้าของเองมัน แล้วจั่งซั้นแล้ว มันเกิดด้วยฤทธิ์ของเขาเจ้านำเด้ มันบ่แม่นว่าเฮาสิมาคิดถึงเล็บเฮานี่ โอ้ย มันสิไปปาดได้บ่ ก็นั่นล่ะ อจินไตยคือสูบ่ฮู้จัก ฮู้จักบ่ล่ะ อธิษฐานฤทธิ์ ฤทธิ์ 10 อย่างก็ฮู้จักซ้ำบ่บุ มีหยังบุฤทธิ์ 10 อย่างเนาะ อริยฤทธิ์หมู่นี้ก็จัก กรรมฤทธิ์หมู่นี้ วิทยาศาสตร์ฤทธิ์ก็มีเด้ วิทยาฤทธิ์ แล้วก็วิชาของพระโพธิสัตว์ทั้งหลาย พระพุทธเจ้าเฮาที่เคยมีมาน่ะ สัตตุศาสตร์ 16 มันเกินวิชาของทั้งโลกเด้นั่นน่ะ จักบ่ล่ะ จั่งซั้นแล้ว มันบ่จักดอกว่า แต่ว่าให้มันด่าซื่อๆ นะ สูแคร์หลายๆ นี่เด้อ สูให้เขาด่ากูแหน่ กูเสียสละ เสียสละ เอาเลยเต็มที่ มันก็นะ มันเป็นแนวใด เอิ้นว่าโพธิวิสัย บัดนี้โลกจินดา การกำเนิดของโลก เฮาสิหากำเนิดโลกแรก ก็บอกแล้วตั๊วว่าไปอ่านเอาเด้อ อยู่ในอัคคัญจะสูตร นั่นแหละกำเนิดโลก โลกก็เกิดดับคือชีวิตคนเฮานี่แหละ แต่ว่ามันอายุยืนกว่ากัน โลกเกิดดับ เกิดดับ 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 เพราะฉะนั้นสิว่าในยุคนั้น มันทกัปมีพุทธเจ้าสามองค์ สารมันทกัปห้าองค์มั่ง ภัทรกัปนี่ห้าองค์มั่ง กัปนั้นมีองค์เดียวมั่ง เมณฑิกัปมีองค์เดียวมั่ง มีอันนั้นมั่ง นั่นแหละคือโลกเกิดดับ เกิดดับ เกิดดับ นี่แหละบ่ล่ะ อายุของพุทธเจ้าแต่ละพระองค์ พระองค์บ่ได้เท่ากัน บ่เท่ากันดอก ขึ้นอยู่กับการบำเพ็ญเพียรของเพิ่น คำว่าบำเพ็ญเพียรของเพิ่น พยายามที่สิป้องเอา พยายามสิรวบรวมคนที่เคยทำบุญทำบาปมานำกัน จนกว่าสิเข้าทางเดียวกัน สุดวิสัยแล้ว มันบ่ไปละ จั่งซี้ ก็จั่งถิ่มเด้ แต่ว่าถิ่มบ่แม่นถิ่มธรรมดา เสียสละชีวิตให้พอแฮงเด้ บ่แม่นถิ่มธรรมดา นั่นแหละ พระพุทธเจ้าเฮานี่ เว้าเอาตอนในตำราว่า ได้รับพุทธพยากร 4 อสงไขยแสนกัป แม่นบ่ล่ะ แสนกัปนั่นเป็นกำไรเด้ กำไรทุกข์ที่เฮาเว้าอยู่เรื่อยๆ กูก็เหลือแต่กำไรคือกัน เว้าแม่งโลด มันสิไปสะออนกับไผเดี๋ยวนี้เนาะ เหลือกำไรหนึ่งเด้ เฮาก็กำไรหนึ่งเด้ ถ้าสินับมื้อก็สองสามมื้อหนึ่งเด้ หังบ่แม่นมื้ออยู่นี่ บ่แม่นมื้ออยู่นี่เด้ บ่แม่นมื้อโลกมนุษย์เด้ มื้ออีกของพวกหนึ่งพุ้น ว่าสิเฮ็ดให้เขาด่าเนาะ เอาด่าจนเลือดหัวออก เลือดดังแตกออกทางปากออกโลดเนาะ นั่นแหละ ถ้าเครียดหลายซังหลายก็ผูกคอตาย เขียนจดหมายบอกกูนำแหน่เด้อ นั่นแหละ จั่งเฮาเฮ็ดกระดาษออกจากผ้าจั่งซี้ เด็กๆ ก็ทำได้ พ่อมึงยังเฮ็ดบ่ได้เนาะ โคตรพ่อโคตรแม่มึงเฮ็ดบ่ได้จักคนเด้ แม่นบ่ซั่น แต่เด็กน้อยกูอยู่นี่เฮ็ดได้ ปู๊นไปเบิ่งเนาะ แซวๆ อยู่ แต่ว่าพ่อกับแม่มึงเฮ็ดบ่ได้เด้ โคตรพ่อโคตรแม่มึง ปู่ย่าตายายมึงเฮ็ดบ่ได้เด้ จั่งซี้แหล้ว นั่นแหละ บอกให้มันด่าเด้ เดี๋ยวนี้ ให้มันด่าซ้ำอีกหลายๆ นะ หลายอย่างไม่มีประโยชน์ ว่าเด้ ก็บ่มีประโยชน์กับโคตรพ่อโคตรแม่มึงแล้วเนาะ ก็โคตรพ่อโคตรแม่มึง มึงบ่เคยพาเฮ็ดประโยชน์ บอกมันด่า เฮาก็ด่าลูกเขาอีแตกหมาคือกันนั่นแหละ ลูกเขาอีผีปอบ แล้วว่ากำเนิดโลก ลูกกำเนิดโลกก็ไปศึกษาในอัคคัญญสูตร แบบเดียวกันเบิดทุกกำเนิดโลก โลกเกิดมานานแล้ว จิตแรกของมนุษย์ มันหาต้นบ่ได้ บ่แม่นว่าเฮาบ่เห็น เห็นอยู่ แต่ว่ามันไปหาต้นกำเนิดบ่ได้ มันยาวไกลเกินไป หานี่เห็นไปเรื่อยอยู่แล้วล่ะ แต่จะไปหาต้นแรก มันบ่มีต้นแรกนะ มันบ่มีต้นแรก เพราะว่ามันไกล เหมือนกับเฮาอยู่ในวงกลมนี่ จักหม่องใดเป็นประกายแรก จักหม่องใดเป็นนับหนึ่งนะ มันไกลเกิน พระพุทธเจ้าเพิ่นหามาก่อน เพิ่นฮู้มาก่อนแล้ว นำไปเท่าใดอสงไขย เป็นล้านๆ อสงไขย ก็ยังหากำเนิดแรกของตนบ่ได้ ถอยขึ้นมา โอ้ มันเกินไกล นั่นแหละ จั่งซั้นแล้ว ก็เลยต้องถอยขึ้นมา ก็หาหม่องกำเนิดแรกของบ่ได้ จักมันมาแต่ยามใด นั่นแหละ พวกเฮาก็เอาแค่ว่า อันใดที่มันนำให้ตัวเองพ้นออกจากความเวียนว่ายตายเกิดได้ ก็เอาแค่นั้นแหละ อย่าไปเอาหยังมากมายดอก ที่เพิ่นเขียนไว้เต็มๆ พระเจ้าพิมพิสารเป็นผู้บันทึกไว้ส่ำตั๊ว อันตัวนี้ สติปัฏฐานสี่ สมปัฏฐานสี่ เห็นบ่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌงค์เจ็ด มรรคแปด พระเจ้าพิมพิสารเป็นผู้บันทึกก่อนหมู่ บันทึกแล้ว มอบไปเป็นของขวัญวันเกิดให้หมู่ อยู่อีกเมืองหนึ่งไกลๆ พุ้นล่ะ บันทึกใส่แผ่นทองเด้ พอตาหมู่อ่านแล้ว เกิดขนลุกขนพองสยองเกล้า เดินทางมาเป็นกองทัพกองทัพเลย มาฟังธรรมพระพุทธเจ้า เพราะว่าเพิ่นอ่านไว้แล้ว เพิ่นศึกษาไว้แล้ว พุทธเจ้าก็แสดงไป แสดงไป แสดงไป จนว่าสัพเพธัมมานารังอภินิเวสายะ บรรลุอรหันต์ พระเจ้าพิมพิสารผู้เป็นหมู่ก็บรรลุโสดาบัน แน่ จั่งซั้นเด้ล่ะ บวชนำกันเบิดทีปเบิดเมืองอันนั้น นั่นแหละ แต่ว่าเรื่องผู้ใดเขียนตัวนี้ก่อนหมู่ พระเจ้าพิมพิสาร โดยลายพระหัตถ์ของพระองค์เอง นะ จั่งซั้นแหละ อยากฮู้กำเนิดโลกก็ไปเบิ่งในอัคคัญญสูตรเด้อ มันมีในหนังสืออยู่หั่นแหละ เป็นแบบนั้น โลกนี้เกิดดับแบบนั้น มนุษย์แรกมาจากไส นั่นแหละ ก็เอาอยู่ในอัคคัญญสูตรนั่นแหละ อ่านเบิ่งเอา มื้อวานก็เว้าอยู่เด้ล่ะ เห็นบ่ล่ะ แต่ว่าสิหาจิตแรกของเฮาเอง ของเจ้าของเอง เฮาหาว่ามันเริ่มต้นเกิดแบบใดเนาะกู มันมีความเป็นมาแบบใดเนาะกูนี่ มันเห็นไปเรื่อย นับประมาณชาติบ่ได้ดอก เท่าใดกัป เท่าใดกัลป์ เท่าใดอสงไขย เป็นล้านอสงไขย ไปแค่อึดใจเดียวนี่ก็เป็นล้านแล้วเด้ บ่ได้น้อยเด้ รู้เบิดน่ะ เคยเกิดเคยตาย เป็นผัวเป็นเมีย เป็นนั่นเป็นนี่ เป็นหมูเป็นหมา เป็นขี้โปม เป็นไปเบิดซุแนวโลด ขึ้นสูงลงต่ำ ขึ้นสูงลงต่ำอยู่เรื่อยๆ เรื่อยๆ หาทางออกบ่ได้ มันบ่เห็นหม่องกำเนิดแรกตัวนี้ ถอยขึ้นมาหนึ่งตัว เท่านั้นแหละ เฮาเว้าเรื่องของเฮาเด้ ว่าเฮาบ่รู้จักผู้อื่นดอก รู้จักเจ้าของ แม่นบ่ล่ะ แต่จุ้ยเจ้ารู้จักแท็กซี่ดีอยู่บ่ แน่ คันอ้ายกับน้องกันตัวคือบ่จักดีเนาะ กันเลย นั่นแหละ แล้วก็เรื่อง คำว่าเรื่องของกรรม หรือการให้ผลของกรรม ก็สิกำหนดเอาเลยบ่ได้เด้ อกุศลกรรมบางอย่าง หรือกุศลกรรมบางอย่าง เคยเฮ็ดไว้แต่อสงไขยที่แล้ว มาให้ผลตอนนี้ก็มี เนี่ย มันไปกำหนดเอาเลยบ่ได้ คือเขาถาม มันผู้ข้าเฮ็ดบุญให้พ่อกับแม่นั่นได้บ่ ก็สิไปเชื่อผู้อื่นเฮ็ดหยัง คือบ่เฮ็ดเบิ่งเอาเองเนาะ เขาก็เว้าเป็นกลางๆ ไว้ ถ้าไปเกิดเป็นเปรตชนิดสุดท้าย ปรัจจตูชีวีเปรต การอาศัยอาหาร หรืออาศัยอันเป็นเครื่องอาศัยจากญาติพี่น้องที่ทำอุทิศให้ได้ แต่ว่าบัดนี้ มันมีความเหลื่อมล้ำเข้าไปอีกเด้บัดนี้ พวกเจ้าเวลาทำบุญหาญาติพี่น้องพวกเจ้าเอง พ่อแม่พวกเจ้าเอง พวกเจ้าขอบ่ นั่น ขอได้บาดนี้ บ่ได้ แต่แบบนี้แถมซ้ำมันบ่ไปเสียเลย เนี่ย นี่มันมีความละเอียดคือหยัง ที่เรียกว่าเรื่องของกรรม จิตเจตนาเป็นตัวกรรม พวกเจ้าคิดว่า พวกเจ้าสิเจตนาตัวนี้ พวกสิทำบุญอุทิศให้พ่อให้แม่ แม่นบ่ ตั้งใจไว้อยู่ แต่ว่าเวลาขณะที่พวกเจ้าทำในปัจจุบันขณะ พวกเจ้าขอก่อนแล้ว แลกก่อนแล้ว สาธุเด้อ ยามผู้ข้าเจ็บไข้ได้ป่วยนี่ ว่าบ่ขอก็เลย คือเก่าตัว มันสิไปบ่ มันบ่ไปเสียเลย นี่เรื่องของกรรมมันเป็นแบบนี้ จิตเจตนาเป็นตัวกรรม บ่แม่นมาถามเอาผลมันเสียเลย ก็เป็นธรรมดาเขาบ่รู้ แต่เฮาก็ให้ความรู้อันเป็นกลางเด้ เป็นกลางๆ บ่แม่นได้ว่าได้ นี่ บ่ได้ว่าเด้ เฮาก็ถามเหตุผลซะก่อนตั๊ว เหตุต่างๆ ซะก่อน ก็เลยว่าคำว่าเรื่องการให้ผลของกรรม ทำตอนนี้ได้ตอนนี้เลยก็ได้ ให้ผลตอนนี้ก็ได้ ให้ผลนาทีข้างหน้า 10 นาทีข้างหน้า ชั่วโมงข้างหน้า ถึงพรุ่งนี้ มะรืนนี้ ไหลไปจนอาจจะไปกัปข้างหน้า หรืออสงไขยข้างหน้าก็ได้ มันเลยตอบ เพิ่นก็เลยว่าสิ่งนี้บ่สมสิควรนำเข้ามายืนยันตัดสินว่าผิดว่าถูก ว่าจริงว่าไม่จริง บ่สมควรสินำเข้ามา เพราะมันไกลเกิน มันเกินวิสัยของเฮาสิไปรู้ได้ ผู้รู้ได้มีอยู่คือพระพุทธเจ้า พุทธเจ้าเพิ่นรู้ที่สุดได้เด้ แต่ว่าถ้ามันไกลเกิน บ่มีประโยชน์ เพิ่นก็บ่เว้าเด้ เพิ่นรู้อยู่ พระอานนท์มีความสงสารตากับยายผู้หนึ่ง พระอานนท์ โอ้ย ขอร้องพุทธเจ้า พระเจ้าข้า พระเจ้าข้า สงสารเมตตาเหลือเกิน อยากไปให้แสดงธรรมให้เขาได้รู้แหน่ พุทธเจ้าก็นิ่งครั้งหนึ่ง นิ่งครั้งสอง ครั้งที่สาม เบิ่ง สิไปให้เบิ่ง ไปปรากฏอยู่ตรงหน้า มันก็หันหลังให้ เพิ่นก็ย่างนำอ้อมมาข้างหน้านี่ มันก็หันหลังให้ หันหลังให้ หันหลังให้ ดูก่อนอานนท์นี่เห็นไหม ที่บ่เคยมีอุปนิสัยร่วมกันในการบุพเพสันนิวาสร่วมกันในการสร้างบุญกระทำมา มันโปรดไม่ได้ เพิ่นจึงเรียกว่า สี่อย่างไม่อาจสามารถที่จักทำให้กันได้ แม้เราตถาคต แม้จะรู้สิ้นทุกอย่าง รู้สิ้นทุกอย่างอยู่ แต่ว่ามันเอาให้กันบ่ได้ เรื่องของกรรมนี่แก้กรรมให้กันบ่ได้ พระพุทธเจ้าก็แก้ให้บ่ได้ แม่นบ่ล่ะ ปัญญาเอาให้กันบ่ได้ ปัญญาต้องได้มาด้วยความภาคเพียรพยายามของเจ้าของเอง โดยประสบการณ์ตัวเอง จั่งซั้นตั๊ว เรื่องของกรรมแก้บ่ได้ ปัญญากันบ่ได้ รสแห่งธรรมเอาให้กันบ่ได้ นี่แหล้ว จั่งซั้นแหล้ว สี่อย่างเหมือนกัน เห็นบ่ล่ะ ยังบ่อีกอย่างหนึ่งลืมแล้ว พอส่ำนี้ก็พอแฮงแล้วล่ะนา เนาะ แล้ว โรคอจินไตย หรือโรคจินดาเขาเจ้าเอิ้น บางคาบางสมัยเอิ้นว่าโรคจินตา เอิ้นว่าเรื่องกำเนิดโลก เฮาสิไปหาว่าเริ่มต้นกำเนิดโลกอยู่ไส เพราะว่าโลกนี่เกิดดับ เกิดดับ เกิดดับ คนก็เหมือนกัน เกิดดับ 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 เฮาฟังแล้วเฮาคือบ่สลดหดหู่ใจเจ้าของ แม่นบ่ล่ะ เพราะความที่เราเชื่อตัวเอง ไม่ได้เชื่อธรรมชาติ บ่ลงใจธรรมชาติ ไม่เชื่อคำสั่งสอนพระพุทธเจ้า พวกเฮาเลยเถิดอยู่ว่าแต่เกิดอยู่แค่นี้ เป็นอยู่พอส่ำนี้ มองออกหาแต่ผู้อื่นนี่ เห็นบ่ล่ะ หาตั้งแต่เรื่องอื่นๆ เรื่องออกนอกตัว ความรู้ทั้งหลายมีแต่พาไปเกิดไปตายไปทุกข์เท่านั้น มันบ่เข้ามารู้สึกตัวเองแม่นบ่ล่ะ แล้วมันก็เชื่อแต่ความเห็นตัวเองเนาะ ตัดสินยืนยันผิดถูก เรื่องสั้น แล้วอาจินไตยสี่เป็นสิ่งที่บ่สมควรคิด ยิ่งคิดก็ยิ่งสิเป็นประสาท มีส่วนแห่งความเป็นบ้านะ เพิ่นเลยเอิ้นว่ามีส่วนความเป็นบ้า อย่าคิดไปเถาะนะ แต่ว่าพระพุทธเจ้าเพิ่นรู้ รู้แม้กระทั่งว่า ตอนที่พระเทวทัตสิเอาก้อนหินมาทุ่มใส่พระพุทธเจ้า รู้บ่ รู้ เป็นหยังคือให้ทุ่มใส่ ถ้ามื้อนั้นความอัดอั้นตันใจ ความแค้นที่มันสุมเข้าเต็มอกเต็มทรวงของเทวทัต มื้อนั้นถ้าเทวทัตบ่ได้ระบายความแค้นออกนี่ปึ๊บ เทวทัตสิกระอักเลือดตายในมื้อนั้น แต่ว่าในความตายของเทวทัตนี่ สิบ่ได้เปลี่ยนเป็นสัมมาทิฏฐิ สิบ่ได้สำนึก สิบ่ได้ขออโหสิกรรม เข้าใจบ่ล่ะ เทวทัตนี่สิ ทั้งอนันตริยกรรมก็เต็มอัดอยู่แล้ว แต่ก็มาเป็นมิจฉาทิฏฐิคูณ 10 ยกกำลัง 10 ธรรมดาเด้ แล้วเทวทัตยามใด เพิ่นไล่เบิ่ง โอ้ย อีกเท่าใดล้านล้านอสงไขยมันยังบ่พ้น เนี่ย จำเราต้องรู้ จำเราต้องทำ ก็เลยต้องไป ไปแล้วกิ้งหินมาใส่พระพุทธเจ้านั่นล่ะ แม้นว่าก้อนหินนั่นสิว่าทับเพิ่นตายก็ซ่าง สะเก็ดหินที่มันแตกออกจากกันนั่นนะ ฟงกระเด็นปึ้งไปถูกหลังตีน สะใจ นี่เห็นบ่นี่ นี่เห็นบ่นี่ มันเลยคายความแค้นความโกรธออก จักบ่ล่ะ หลังจากนั้นไปเว้าความสะใจให้หมู่ฟัง พวกนั้นพวกนี้สิไปเว้าหั่นแหละ แต่ว่าโกกาลิกะมาฮอด เป็นหยัง พระโมคคัลลา พระสารีบุตร มานำเอาภิกษุพวกบวชใหม่ พวกหลงเชื่อเทวทัต หนีกลับไปแล้ว 500 เหลือแต่โกกาลิกะผู้เดียว เถียงกันตัวบัด เป็นเพราะท่านไว้ใจโมคคัลลาและสารีบุตร เห็นว่าโมคคัลลากับสารีบุตรเอาไปแล้วก็โดดเข่าไทยกัน โดดตีกันนั่นแหละ โดดเข่าทางหน้าอกนะ ตีเข่านะ ศอกฟัน เตะปากแรงอยู่นี่เบิดตัว คนตีกันเลย สลบเหมือดพุ้นเด้ ว่าธรรมดาเด้ ฮู้เมื่อขึ้นมาได้ ระลึกนึกถึงพุทธเจ้าได้บัดนี้ โกกาลิกะเป็นแค่สามัญชนธรรมดา กูนี่เกิดในสักยราช กูนี่เกิดเป็นในตระกูลกษัตริย์ มึงมาเฮ็ดหยังกูแท้ พระพุทธเจ้าเกิดในสักยราชร่วมกันกับกู เป็นคนมีศักดิ์ศรีเสมอกัน กูเฮ็ดอิหยังใส่ก็ตาม บ่เคยเอาคืนกูจักเทื่อ นั่น สำนึกแล้วเด้บัดนี้ สำนึกด้วยตนเอง กูพยายามเอานายขมังธนูไปร่วมกันฆ่า เป็นสุดๆ ถึงแปดครั้ง คนพวกสิไปฆ่าก็ได้บวชเบิดเอาโลด พุทธเจ้าก็บ่เคยเอาโทษเอาภัยหยังจักเทื่อ ทุ่มก้อนหินใส่หมู่นี้ เพิ่นก็บ่เคยเอาคืนจักเทื่อ ปล่อยช้างนารายณ์คิริงใส่ ขว้างมีดใส่ หลายอย่าง แม้กระทั่งนำนางสุนทรีออกไปฆ่าตายแล้วไปฝังไว้ใต้กุฏิหมู่นี้ เพิ่นก็บ่เคยมาเอาผิด ทั้งๆ ที่เพิ่นรู้อยู่เนี่ย สำนึกได้บัดนี้ โอ้ย ขอโทษขอขมาในใจ เห็นบ่ แต่ตัวนั้นมันมีอีกพวกหนึ่ง สี่คน ห้าคน ที่หามใส่ตะแคร่ เห็นบ่ล่ะ ถามหา มีใครอยู่ที่นี่มั่ง ตัวบัดนี้ พวกหนึ่งเขาก็ย้านตีกันเนาะ ก็จั่งหามไปหาพระพุทธเจ้านั่นแหละ พาเฮาไปหาพระพุทธเจ้าแน่ เฮาสิไปขอขมาพระพุทธเจ้า ทีนี้ก็เว้ารำพึงรำพันถึงความดีของพระพุทธเจ้าตัวบัดนี้ มันสำนึกได้ เห็นบ่ ก่อนสิถึงพระพุทธเจ้า แล้วก็มีคนบอกเป็นระยะระยะ พระอานนท์ก็วนกระวายอยู่ พระเจ้าข้า ตอนนี้เทวทัตกำลังเดินทางมา แม้กระนั้นก็ไม่ถึงเรา ไม่เห็นเราตถาคต ถึงเมืองนั้นแล้วพระเจ้าข้า ถึงเมืองนั้นแล้วพระเจ้าข้า ตอนนี้อยู่เหลือโดยประมาณ 1 กิโล อาจสิเข้าสู่เชตวันแล้ว แม้กระนั้นก็ไม่เห็นเราตถาคต นั่นเพิ่นรู้ไปเบิดแล้วนี่ล่ะ ว่าเพิ่นบ่รู้ติ รู้ คิดเบิ่งว่าเพิ่นเมตตากรุณาขนาดใด นั่นแหละ แต่ว่าบัดนี้อกุศลกรรมมันให้ผลเด้บัดนี้ ให้ผลเต็มที่ แผ่นดินก็บ่อยากรองรับคนเลวอันนี้แล้ว ดินฟ้าอากาศมันก็บ่อยากให้หายใจแล้ว มันเป็นพิษ เรียกว่าล่ะ ถึงบ่อน้ำแห่งหนึ่ง หมู่ภิกษุทั้งหลายเหล่านั้นเกิดความเร่าร้อน ฮ้อนกระวนกระวาย วางเทวทัตไว้ในตะแคร่ พากันแล่นลงน้ำติ เพิ่นนี่ก็ฮ้อน เพราะเพิ่นนี่คือกัน ก็สิลงไปอาบน้ำคือเขานั่นแหละ พอแต่หย่อนตีนลงถืกดินแค่นั้นแหละ แผ่นดินมันก็ขี้เดียด เพราะมันก็แยกออก แผ่นดินเลยสูบเลย เห็นบ่ล่ะ ซั่นแล้ว ขนาดน้ำอยู่หม่องหั้น บ่มีสัตว์จักตัวเด้ ต้นไม้อยู่แถวระหว่างนั้น มันรังเกียจกันแล้ว มันกั้นใจตายไปเลย บ่ธรรมดาเด้ มันใกล้คนเลวคักหลายเนาะ นั่นแหล้ว แผ่นดินสูบลงไปก็ด้วยความสำนึกระลึกนึกถึงพุทธคุณ คือคุณของพระพุทธเจ้า ได้ถวายกระดูกคางเด้ซั่น พุทธเจ้าเพิ่นรู้จนสุดเด้ ด้วยอานิสงส์แห่งการหนึ่งสำนึกได้แล้ว ขอขมาพระพุทธเจ้า สิถือเอาพระพุทธเจ้าธรรมสงฆ์มาเป็นที่พึ่งแล้ว แล้วก็กล่าวคำระลึกนึกขอขมาในใจของเจ้าของเองแล้ว แล้วกับอานิสงส์การถวายกระดูกคาง พอแต่เว้าสุดปุ๊บ แผ่นดินก็ดึบลงไป ตอนนี้ก็ยืนอยู่จังซี่ มือที่เข้าไปในนี่ คือเป็นแท่ง เป็นแผ่นไฟ เป็นแท่งเหล็กหั้นนะ กั้นไว้ ยืนกลางๆ นะ จักว่านี่ เฮ็ดกลางๆ อยู่ ข้อนี่ก็ถืก เรียกว่าแผ่นเหล็กแดงนี่หุ้มไว้ แม่นเหล็ก สมมุติว่าเป็นพื้นบักใหญ่นี่ก็จุ่มลงไปเลย มือก็จุ่มขึ้น ตีนก็จุ่มลง ทุกนาที บ่แม่นทุกนาที ทุกวินาที หอกดาบ หลาวเหล็ก ไฟ พุ่งสอดพุ้นสอดพี้ตลอด ตลอดจังซั่นล่ะ ฮ้องอยู่เพราะฉะนั้น เดี๋ยวนี้ก็เป็นเดี๋ยวนี้ นั้นเฮาเว้าเดี๋ยวนี้ เฮาก็เห็นเดี๋ยวนี้ได้พร้อม เอา เว้าเต็มที่ อันใดกูบ่เห็นกูบ่เว้าดอก นั่นแหละ พอเขาด่า เสียสละ แต่ตนมัน ถ้ามันบ่ด่า มันอยู่บ่ได้ แล้ว จังซั่นแหละ เฮ้ย แสนพระพุทธเจ้า จังสิพ้น จักบ่เลย พระพุทธเจ้าองค์ที่ 100 ก็จักเป็นไส้เดือนอยู่ไสบุเดี๋ยวนี้ก็เลย บ่ต้องไปเว้าถึงองค์ที่แสน เพิ่นเบิ่งสุดขนาดนั้น เอา เพิ่นเบิ่งคนผู้นี้ก็ดี เมื่อพ้นออกมาแล้ว จึงสิได้ เมื่อพ้นจากนรก ไล่เรียงลำดับลำดับขึ้นมาเบิดแล้ว เมื่อมาได้เกิดเป็นมนุษย์ก็เป็นมนุษย์ที่ทุกข์ยากลำบากที่สุด อดอยากและหิวโซ เพราะความคับแคบในใจ บ่ได้เกิดเป็นลูกคนรวยเด้อ เกิดเป็นลูกขอทาน เพิ่นด่าอิหยังไว้สารพัดอยู่แล้ว แล้วก็เป็นคนบ่ค่อยกินอิหยังได้อิ่มพร้อม แต่ว่าก็บ่ตาย อยู่ด้วยความอดอยากหิวโซนั่นแหละ ก็เลยไปเห็นความทุกข์ตัวนี้แหละ เห็นความทุกข์ในร่างกายในชาตินั้น ชาติที่เป็นพระปัจเจกนั่น ไปนั่งระลึกหลายๆ อย่างในหั้น เห็นธรรมชาติในความเกิดในความดับ ไปเห็นดอกบัว เริ่มได้กินก็ได้กินน้ำนำสระอันล่ะ จักบ่ล่ะ นั่งเซาเมื่อยอยู่หั้นแหละ พอแต่ได้กินน้ำอิ่มแน่เนี่ย นั่งเซาเมื่อยอยู่ เปรียบเทียบเห็นดอกบัว ดอกบัวดอกหนึ่งบ่ทันพ้นน้ำ ดอกบัวดอกสองพ้นแล้ว แต่บ่ทันบาน ดอกสามบาน ดอกสี่เหี่ยว ดอกห้าหักลงดำคือมือแล้ว เลยตรัสรู้เป็นพระปัจเจกพุทธเจ้าองค์หนึ่ง เข้าใจบ่ล่ะ ในกัปอันนั้นแหละ กัปนั้นเป็น เรียกว่าว่างเด้ บ่ได้มีพุทธเจ้าเด้ ถ้าพระปัจเจกเกิดคือบ่มีพระพุทธเจ้าเด้ นะ ก็เลยบรรลุเป็นพระปัจเจกพุทธเจ้า คำว่าปัจเจกก็รู้เฉพาะตน บรรลุด้วยตนเอง โดยไม่มีใครสั่งสอน จักบ่ล่ะ ซั่น เนี่ย เพิ่นเบิ่งขนาดนั้นเด้ เรียกก็เว้านำเพิ่นนั่นแหละ มันบ่ฮู้จักหยังก็ถามเอาเลยตั๊วเนาะ ยากหยังวะ เว้าคนด่าซื่อๆ เด้นี่ ถามเอา ผู้ใดอยากฮู้จักก็ตายไปถามเบิ่ง กูบ่ได้ตายไปถามเด้ กูถามทั้งๆ ที่ยังไม่ตาย เนาะ ตัดสินเจ้าจะถามก็ตายถาม แต่ว่าเจ้าสิไปหาเพิ่นได้บ่ล่ะ กูย้านตายลงมาหาอีกอย่างหนึ่งที่ ไกลขนาดนั้นเลย เพิ่นเบิ่งจนสุด เพิ่นว่า ถ้าปลดปล่อยแล้วกรุณาซ่อยเหลือในจุดนี้ได้แล้ว ผู้นี้สิพ้นบ่นอ โอ้ พ้นอยู่ จักว่าล่ะ เพิ่นก็เลยให้ทุ่มหินใส่ นั่นแหล้ว จั่งซั้นแหละ ขนาดนั้น ถ้าของบางอย่างบ่อาจสามารถโปรดได้ เพิ่นก็บ่โปรด จักว่าล่ะ จั่งซั้นแหละ เพิ่นเมตตากรุณาแม้กระทั่งโกกาลิกะ โกกาลิกะหลังจากนั้น มาสูนวื้อวื้อมาต่อว่าพระพุทธเจ้าเด้ แล้วก็มาต่อว่าพระโมคคัลลานะสารีบุตร ขนาดพระพุทธเจ้าว่า โกกาลิกะ เธอจงสำนึกสำเนียกเถิด บุคคลผู้เช่นสารีบุตรไม่มีอีกในโลกนะ เธอจงเข้าไปคบหาผู้เป็นนักปราชญ์บัณฑิตอย่างเช่นสารีบุตรเถิด ด่าพระสารีบุตรวากๆ อยู่ เห็นไหมล่ะ นั่นแหล้ว กรุณ เพิ่นบอกให้ไปขอขมานี่ ถ้าอดโทษลงได้ก็บ่แน่ อาจสิบรรลุธรรมแม่นบ่ แต่เพิ่นก็รู้อยู่ว่าถ้าไปขอโทษนี่ ฮู้อยู่ว่าบรรลุนี่ แต่ว่าบ่ยอมติ ด่าตะพึดตะพือใส่พระโมคคัลลานะสารีบุตรหนีไป ภายในมื้อนั้นเกิดเป็นตุ่มคือขี้เหี้ยนนะ เป็นตุ่มคืออีสุกอีใส เป็นตุ่มเม็ดใหญ่ขึ้นใหญ่ขึ้นจนท่อบักทันใหญ่พุ้นล่ะ ใหญ่ขึ้นใหญ่ขึ้น บ่เกิน 7 มื้อตายซ้ำ พุ้น ลงไปในนรกพุ้นบาดนี้ ไปจั่งซั้นตั๊ว หยังล่ะ นรกหยังล่ะ นรกอันขี้เถ้าร้อนนี่หยังนี่ล่ะ ปทุมานรก อยู่ในปทุมานรก พวกเห็นกงจักรเป็นดอกบัว จักว่าดอก แล้วพวกเห็นดอกบัวเป็นกงจักร นรกนั่น มันเป็นคือสระน้ำนี่ดอก แล้วเห็นน้ำใสสะอาด โอ้ย เป็นตาดื่มกิน โดดลง จักว่าล่ะ จั่งซั้นล่ะ นรกตัวนั้นเป็นแบบนั้นเด้ โดดลงไปแหน สิคล้ายๆ กับหนามหมากจับนี่ พัน มันสิดึงของมันเองดอก ก็ขาดเป็นท่อนขึ้นมา ขาดเป็นท่อนขึ้นมา โอ้ย อีกนาน เพราะคนผู้นี้ ถ้าสิเว้าเรื่อง เป็นมิจฉาทิฏฐิหนักเด้นี่ จักว่าเด้ โกกาลิกะนี่นะ จั่งซั้นแหละ โกกาลิกะ เพิ่นเว้ามา เฮาก็เห็นได้คือกันนั่นแหละเนาะ อยู่ในหนังสือก็มีอันนี้ แต่ว่าเฮาเว้าเพี้ยนออกจากหนังสือแน่ เพราะหนังสือเพิ่นก็เขียนไปตามนั้นแหละ เพราะของบางอย่างเขาเจ้าก็เติมเอาอยู่หั้นนะ อย่างคนบ่เข้าใจเด้ เจตนาของเขาเจ้าคือเจตนาดีเด้ บ่แม่นเจตนาอย่างทำลายหรือร้ายเด้ อรรถกถาจารย์ผู้เพิ่นอธิบายขยายความ เพราะว่าเพิ่นย้านเฮาบ่เข้าใจ เพิ่นเลยอธิบายเพิ่มแน่ หม่องใดสิเป็นอธิบายเฮาก็ฮู้ เฮาหยุดเบิ่งเอาเอง นั่นแหละ จั่งซั้นแหละ เฮาก็บ่มีญาณมีแยนอิหยังดอก มีแต่คือตาสินนี่แหละ หำญาณ เนาะ ตาสิน มีแต่เท่านั้นแหละ ญาณอันนั้นแหละ ญาณตรงเตง เนาะ ยามมันหนาวเด้ ตาสิน ญาณบ่ วะ ของพวกนี้มันเป็นของอจินไตยนำ ที่เว้าๆ มานี่นะ แต่ว่าถ้าคนรู้ได้เหมือนกัน ก็บ่อจินไตยสำหรับผู้นั้น บ่แม่นเฮาสิมาคิดเอาให้มันรู้ได้เด้ เพิ่นเลยเอิ้นว่าเป็นสิ่งที่ไม่สมคือควรคิด ไม่อาจสามารถรู้ได้การคิด จักบ่ล่ะ เลยเอิ้นอจินไตย ไม่ไผสิมาแปลได้ส่ำนี้แล้วนี่เนาะ ไม่อาจสามารถรู้ได้ด้วยความคิด แต่สามารถรู้ได้ด้วยการกระทำแห่งตน การกระทำคือการปฏิบัติให้ถึง นั่นแหละ แต่ความรู้ความสามารถของพระอรหันต์ก็ยังบ่ได้เสมอกันเด้ล่ะ สุขวิปัสสกะ กูบ่เห็นนรก กูบ่เห็นสวรรค์ กูบ่รู้อดีตอนาคต กูบ่รู้ แต่ว่าพ้นอาสวะไปแล้วเหมือนกัน อาสวักขยญาณเสมอกันเบิด ฮอดพระพุทธเจ้า นี่หม่องมันเสมอกัน จักว่า ถึงนิพพานก็เสมอกันเบิด จั่งซั้นล่ะ สุขวิปัสสกะ เขาเจ้าก็แปลไปตามสำนวนเขาเจ้านั่นแหละ พระอรหันต์แห้งๆ มั่ง พระอรหันต์เสวยสุข โอ้ย แล้วแต่สิว่าไป อิหยังก็ซ่างมันเป็นหยังอยู่นี่เนาะ ว่าแต่มันพ้นได้แบบใด กูก็เอาแม่งเบิดละ แต่ซิม เอาว่าเจ้า บ่เอาก็บ่ต้องเอาซะ ว่าก็ไป สิเป็นหมูเป็นหมาก็เป็นไป หรือสิเป็นแมงมุมอยู่นำสวนยาง เอาบ่ เป็นแมงมุมในสวนยางก็ได้ ถักทอใยดักกินแมงกะโบกกะเบี้ยอยู่นำนั่นแหละเนาะ ดักกินแมงปอแมงหยังไปล่ะ แมงสะงอกมันแหละ สิ่งเหล่านี้มัน ผู้เพิ่นรู้ได้เพิ่นก็รู้ บ่แม่นบ่รู้ สิ่งเหล่านี้ ของบ่แม่นอจินไตย บ่แม่นวิสัย โพธิวิสัย แต่ว่าผู้ได้ญาณได้ฌาน ก็แต่ว่าก็คือตามความสามารถเด้ บ่แม่นว่าสิท่อกันเด้ล่ะ วิชาสามก็ส่ำหนึ่งเด้ อภิญญาหกก็ส่ำหนึ่งเด้ ปฏิสัมภิทาญาณก็อย่างหนึ่งเด้ ความสามารถบ่ได้คือกันเด้ อรหันต์เหมือนกันก็ดี นั่นแหละ บ่ได้เสมอกัน ผู้เลิศทางทิพจักขุคือไผ พระอนุรุทธะ คอยเบิ่งว่าพุทธเจ้านี่สิเข้าสมาบัติแบบใด สิเข้าแบบใด สิกำหนดจิตแบบใด มันก็เพิ่นอาลัยในสมาบัติต่างๆ 42 แสนสมาบัติ โอ้ย มันเร็วกะด้อเนาะ นั่นแหละ เพิ่นก็เบิ่งของเพิ่นเองได้ แต่องค์อื่นเบิ่งบ่ได้เด้บัดนี้ มีเพิ่นได้เบิ่งได้ แน่ ก็เลิศของไผของมันคือกันเนาะ เดี๋ยวแม่นว่ามีความสามารถเสมอกัน นั่นแหละ พระอานนท์ก็เลยได้ถาม ฮอดไสแล้ว ฮอดไสแล้ว ของเพิ่นบ่เห็นหยังเว้ย พระอานนท์ก็ดี นั่นแหล้ว มีพระอนุรุทธะผู้เดียว เพราะเพิ่นเคยปรารถนาไว้ นั่นแหละ นี่เว้าเรื่องอะไร เนี่ยมันยากให้ฟัง พวกเจ้าคิดว่าพวกเจ้าหาฟังง่ายสิบ่ เนี่ยจังซี่เนาะ มีแต่เอาภาวนาเด้อ ภาวนาเอา แน่ พุทโธเด้อ เนี่ย นั่นแหละ ที่จริงเขาเจ้าก็สิคร้านเว้าแล้วล่ะเนาะ เฮามันไคแหน่ เวลาสูนมากก็อยากเว้าโลดแนวจังซี่ แต่ว่าสูนบ่เว้าเด้ ของเฮาบ่ได้บรรลุหยังเนาะ แม่นบ่ซั่น บ่ได้บรรลุหยังเด้ ด่ากูก็ด่าแม่งโลดเด้ ลูกเขาอีแตกหมาโลดเด้ นั่นแหละ วิสัยโพธิสัตว์ บ่ต้องไปยุ่งกับเพิ่นดอก อยู่ซื่อๆโลด เกิดเป็นหมาก็เกิดมาพอแฮงแหละ เป็นหมา เป็นเป็ด เป็นไก่ เป็นกบ เป็นปลา เนี่ย เป็นช้างว่ามันอายุยืน ก็หังบ่ได้เคยยืนฮอดพุ้น ได้ 36 ปีตายหลายชาติ จั่งซั้นเด้ เป็นเสือก็เป็น เป็นสิงโตก็เป็น เป็นกวางก็เป็น เป็นงัว เป็นควายก็เป็น เบิ่ง มีแต่แนวเลวๆเด้ เด้อ บ่ได้วิเศษ จักบ่ล่ะ เป็นคนก็เป็นอยู่ 54 ปีตาย 65 ปีตาย นั่นแหละ 100 ปีก็มีเทื่อหนึ่ง บ่ได้หลายเด้ จั่งซั้นแหละ แต่นรกก็แยกภาคไปตกเอา เนาะ บ่ฮู้มีฮอดแยกภาคเด้สูบัดนี้ เอาไปเว้าบัดนี้ ฮู้จักแยกภาคบ่ นี่ คลื่นสถานีโทรทัศน์มันก็ยังส่งหาจอโทรทัศน์ได้หลายๆจอแหมเนาะ สถานีวิทยุมันก็ส่งหลายๆจอได้ จานดาวเทียมอันเดียวมันยังส่งใส่โทรศัพท์หลายๆจอได้เนาะ แล้วก็แยกแบบนั้นแหละ มันบ่แม่นแนวสูสิไปเข้าใจโดยการคิดได้ดอก สูต้องเป็นเอาเอง เป็นเอาเอง เป็นเอาเองแล้วอธิบายแม้ถ้าอธิบายง่ายได้ก็ดีเนาะ แล้วผู้ใดคิดถึงเฮายามใดก็เห็นเฮายามนั้น แบบนั้นนะ เพิ่นเริ่มมาจูนคืนให้มันถึงกันดีนะ เวลาผู้ใดตกสะเพ้อในอันตรายบางอย่าง หลวงพ่อซอยแหน่นั่นน่ะ ก็เห็นโลดล่ะ เนาะ แต่เจ้าเด้อเคารพนับถือเด้ บ่แม่นว่าอยากได้ก็อยากได้หยังย่างมาขอเอาเลยเด้ เข้าใจบ่ล่ะ มันต้องเป็นด้วยใจจริง มันต้องด้วยความเคารพ ด้วยความนับถือ ด้วยความนอบน้อม ด้วยความยินยอมเด้ นั่นแหละ หลายอยู่เด้ล่ะ รถชนกันหมุนเบิด แต่ว่าหลวงพ่อช่วยลูกด้วย รอดเบิดทุกคน เพราะว่าท่านฮอดยามตาย แต่ถ้าฮอดยามตายก็บ่ได้ตกต่ำเด้ พุ้น เฮาก็เป็นหนึ่งในพระรัตนตรัยนั่นแหละ ก็อาศัยอำนาจแห่งพระรัตนตรัย บ่แม่นอำนาจตัวเฮาเองว่าเฮาสิมีอำนาจ เป็นอำนาจจิตของพวกเจ้าเอง นี่ฟังดีๆ เด้ เฮาบ่ได้ดลบันดาลเด้ เป็นอำนาจจิตของตัวเองที่มันเป็นการเพ่ง หรือเป็นอารมณ์จิตที่เป็นหนึ่งในขณะนั้น บางคนรถชนกันบ่มีแนวเฮ็ด มันก็กอดพวงมาลัยหลับตานึกถึงหน้าหลวงพ่อ นั่น มันก็เป็นทรงฌาน ฌานที่หนึ่งแล้วตัวนั้นน่ะ จักว่านั่นน่ะ จิตมันมีที่ตั้ง แต่ว่าตั้งเข้าใส่หนึ่งในพระรัตนตรัยของพระสงฆ์องค์ใดก็ได้ ถูกเบิดนั่นแหละ ทึบ ตายซ้ำ จิตสุดท้ายก่อนที่สิตายมันนึกถึงไผ ก็นึกถึงพระแม่นบ่ล่ะ มันก็ไปสวรรค์หั่นตั๊ว นั่นแหละ ต่างกันหม่องนี้แหละ นึกถึงหมาแหม ลองเบิ่งแหม จั่งซั้นแหละ มันคนละอย่างกันเด้ ที่จริงบ่แม่นอำนาจของว่าผู้นั้นศักดิ์สิทธิ์ ผู้นี้ศักดิ์สิทธิ์เด้ บ่แม่นอำนาจของการดลบันดาล แต่ว่าเป็นอำนาจจิตของตัวเองที่มันตั้งมั่นในอารมณ์จิตที่เป็นหนึ่ง เพ่งอยู่ในอารมณ์ในฌานที่หนึ่ง หลวงพ่อช่วยแน่นี่ปุ๊บ หลายคนดอก ผู้เขาว่าช่วยด้วยนั่น ที่จริงเขาบ่ได้ไปช่วยไผเด้ นอนหลับก่อนอยู่ตาตาดอยู่เนาะ ตัดสิน แต่ของได้ซอยเจ้าของเอง เขาบ่ได้ไปขังเด้ ขังห่ายังอยากเหยียบน้ำก็ยกลงบัดหนึ่ง ให้เขากุมถอนออกให้อยู่บ่แฮง สิว่าสิย่างได้ แม่นบ่ล่ะ จั่งซั้นตั๊ว เป็นด้วยอำนาจจิตของเจ้าของเอง บ่ได้เป็นนำเฮา เฮาแต่เป็นแต่เพียงผู้แนะ หรือเป็นที่ตั้งให้อย่างใดอย่างหนึ่ง จิตมีที่ตั้ง แต่ว่ามันตั้งเข้าสู่พระรัตนตรัยเด้ มันตั้งเข้าโดยการบ่ได้เบียดเบียนนะ นั่นแหละ นี่ก็อาจินไตยอย่างหนึ่งที่ยาก ที่คนทั้งหลายสิเอานำมาเว้านี่ เห็นบ่ล่ะ มีแต่บ่แม่นคนเท่านั้นล่ะเว้า เขาย้านว่าเคารพนับถือเขา เขาบ่กล้าเว้าคือเฮาเด้ เขาบ่ได้ขังเด้ เขาบ่ได้มีฤทธิ์มีเดช พวกเจ้าเองเด้ เป็นอำนาจจิต กำลังฌานของเจ้าของเองที่มันตั้งมั่นปุ๊บ มันก็ปกป้องของเจ้าของเอง มันบ่ได้ไปปกป้องไผเด้ มันแต่สิตายเท่านั้นเด้ เอาแล้ว จึงว่า โอ้ย ของขลังของเขิงอันนั้นอันนี้ อย่าไปสนใจ มีหลายของตายไว มันคิดยาก ย้านคนไปลัก มันบ่ได้ค่อยได้หลับได้นอน ดีบ่ดีเขาไปฆ่าเอาของขลังนั่นซ้ำ เนาะ ถ้าจริง ต้องซาลือแม่ผู้นั้นผู้นี้ มีเหล็กไหลเด้อซั่น เขาสิจอบฆ่าเอานำผู้นั้นแหละ ตายไวกว่าเก่าอีก มันสิคุ้มหาแม่หยัง บ่ดีแนวกันป่วยกันตายได้จักอันดอกเนาะ ไผมีแข้วหมูตัน ตาหมูมันยังตาย ถ้ามันตันจริงมันยิงบ่เข้าบ่ออก แท้ๆ มันก็พาแข้วมันแล่นหนีตั๊ว โอ้ย นั่นปัญญาอ่อนของเราคน คิดส่ำนี้ก็คิดบ่ออกเลยเดี๋ยวนี้ พุ้นเขาคั่วซี้นมันปั่นกินอยู่พุ้น ทั้งนี้เอาแข้วมันไปอ้างแล้ว แข้วหมูตัน ว่าเด้ นั่นแหละ ความเชื่อแหม พุ้น ปานนี้สิตกทอดมาเรื่อยๆ โอ้ย อิน ปู่ได้มาเด้นี่ มาให้พ่อ พ่อได้มาเด้ พ่อไปไสซั่น ตายแล้ว พ่อ ปู่เอามาจากไส เอามาจากหมู หมูอยู่ไส หมูตายแล้ว เจ้าของแข้วก็ตายแล้ว โอ้ย เนาะ จั่งซั้นแหล้ว ความเชื่อเว้ย นี่แหละอันถือสัตว์เป็นมงคล เข้าใจบ่ล่ะบาดนี้ นี่แหละที่ถือว่าสัตว์เป็นมงคล ถือหยัง ถือแข้วหมูตัน พวกก็ถือแข้วช้าง แข้วเสือไฟ หงอนเงือก หงอนพญานาค นั่นล่ะ เอาไปฝนเป็นยาเย็นได้อยู่ มันบ่กันหยังดอก เฮาก็มีสองอันพุ้น ทุบปั่นคนเบิด ฝึกไปปั่นเฮ็ดหยัง เอาไปก็ไปเป็นแนวเข้ายา ยาแก้ไข้ป่า จักบ่ล่ะ ท่อฝ่ามือ สองอันตั๊ว ได้ทั้งผัวทั้งเมียมันเลย เขาเจ้าถึงคาดตายแล้ว เขาเจ้าก็วางให้ซื่อๆ นั่นแหละ จั่งซั้นแหละ หรือว่าเป็นของเจ้าของก็บ่ฮู้จัก จั่งซั้นแหล้ว เกิดเป็นนาคก็เป็น เป็นหยังสิบ่เป็น งูนั่นแหละ เขาฆ่าตาย เป็นงูสิงเขาก็เอาไปต้มซ้ำ เป็นงูตายแหเขาก็ปิ้ง เป็นงูป่าเขาก็เอาไปเฮ็ดน้ำฮวดข้าวปุ้น ห่ามึงนี่ สินาคเลิกมันทางใด ก็จั่งว่า โอ้ย มันแค่ 218 ชาตินี่ อันนี้เว้าน้อยๆ หนึ่งเด้นี่ อันเกินนั้นไปอีกบ่เว้า อันก่อนพระพุทธเจ้าไปอีก มันนับบ่ได้ดอก ก็จั่งซั้นตั๊ว เขาว่าแสดงว่าเป็นสัตว์จั่งซั้น อ่ะ กูเป็นสัตว์เดรัจฉาน กูก็ยังเว้าอยู่ กูบ่ได้ขึ้นสวรรค์ ถ้าขึ้นสวรรค์ กูสิมาเว้าวาบๆ อยู่นี่นี่ ตั้งแต่อัน 50 ปีมนุษย์ จะหยังล่ะ ลืมแล้วนี่ เท่ากับ 1 วันของจาตุมน่ะ แม่นบ่ซั่น แน่ มันสิมาเกิดอิหยังปานนั้น ถ้าไปสวรรค์ ถ้าไปชั้นที่ 2 เด้ 100 ปีมนุษย์เท่ากับ 1 วันเด้ บัดนี้ ชั้นที่ 3 เด้ 200 ปี ไปชั้นที่ 4 เด้ ดุสิตเด้ 400 ปีมนุษย์ นั่น จั่งซั้นแล้ว นี่มันบ่กี่มื้อเองเด้ บัดนี้ นั่น 2,000 กว่าปีนี่ แม่นบ่ล่ะ แล้ว เอานับให้เป็นร้อยก็ยังคิดออก ก็ยังกูเกิดเป็นเดรัจฉานหลายที่สุด ตกนรกกูไปแยกเอา แยกภาค เว้าให้เขาด่าซื่อดอก อยากด่าก็ด่าโลด เอาเต็มที่ มื้อนี้เปิดให้ด่าเนาะ ในตำราก็ไปหาอ่านเอา มันก็มีคือกันนั่นแหละ พระพุทธเจ้าเฮาบางทีก็ตกนรกเป็นพันปีมั่ง แสนปีมั่งเด้ มันก็เว้าอยู่ กรรมอันบ่สมควรที่เราตถาคตได้รับ บ่สมควรเฮ็ด โอ้ย เยอะแยะ บางอย่างบางชาติมันเกิดเป็นเณรตั๊ว พาผู้สาวหนีก็ยังมีตั๊วเนาะ เว้าส่ำนี้แหละ อย่าเอาหลาย เดี๋ยวมันสิเฮ็ดนำ เดี๋ยวสิเฮ็ดนำ นั่นแหละ หลายอันโพดดอก พากันไปศึกษาให้มันถึงนั่นแหละเว้ย แต่เฮาอ่านของเพิ่นก็ประมาณหมื่นกว่าชาตินั่นแหละ สิอ่านจื่อบ่ได้แล้ว แต่กี้จำได้เบิด เดี๋ยวนี้จำบ่ได้แล้ว แล้วแต่มันสิเว้าไป บ่เป็นทุกทีนั่นแหละ นั่นแหละ อันนี้เว้าเรื่องอจินไตย หนึ่ง โพธิวิสัย วิสัยของพระพุทธเจ้า สอง โลกินดา กำเนิดโลก โลกมีต้นกำเนิดจากไส ก็ถ้าจะเข้าใจอย่างแจ่มแจ้งดี ให้ไปอ่านฉบับเต็มของมันในอัคคัญญสูตร เข้าใจบ่ล่ะ เรื่องของกรรม การให้ผลของกรรม เข้าใจบ่ล่ะ อันนี้เพิ่นก็บ่ยืนยันตัดสิน แต่ว่าเพิ่นสิเว้ายกตัวอย่างเฉพาะที่มันสิเป็นประโยชน์ให้คนถอนออกจากความเห็นผิดได้ อัตตานุทิฏฐิ ให้ถอนความคิดเห็นส่วนตัวออก อย่าเชื่อเจ้าของหลายนะ เห็นบ่ล่ะ นั่นแหละ วิสัยของผู้ได้ฌาน อันนี้มัน คนได้ฌานมันบ่อึดดอก อยู่ในวัดนี่ก็เต็มอยู่ เขาเฮ็ดอิหยังแปลกๆ ได้ทั้งนั้นแหละ แม่นบ่ล่ะ ถ้าคนบ่ได้เด้ มันบ่แม่นสิรู้ได้โดยการคิดนะ แต่ว่ามันรู้ได้โดยการกระทำ ที่เขาไปถึงตรงจริง สี่อย่างนะ แบบนี้ หลายๆ อย่าง เห็นว่าอันพวกทิเบต คนผู้เดียวเกิดเป็นสองเป็นสามคนก็มี เห็นบ่ เขาหาองค์เท่าใดแล้วมากลับชาติมาเกิด เห็นบ่ล่ะ อันนี้คือให้ความเห็นซื่อๆ เด้ เชื่อหรือบ่เชื่อก็ซ่างเนาะ บางทีก็เกิดเป็นผู้หญิงมั่ง เป็นผู้ชายมั่งก็มีเด้ ในความเชื่อของเขา นั่นแหละ องค์ตะไดลามะ เป็นลามะองค์ที่เท่านี้ องค์ที่เท่านี้ องค์ที่เท่านี้ มาเกิดเป็นคนนี้ก็มี ห่วย พร้อมกันสี่คนก็ยังมีไหม บัดเดี๋ยวเอาไปพิสูจน์ของเก่า อยากบ่ล่ะ เอาไปพิสูจน์ เว้าอันเดียวกันได้เบิด บัดนี้ขนาดเป็นเด็กน้อยทั้งสี่คนนะ แปลกบ่ล่ะ แล้ว หรือแม้กระทั่งอันที่เฮาเห็นในข่าวอย่างลามะบำจันเนาะ คนไปกวนลาวซื่อๆ เด้ นั่งสมาธิได้ 6 ปีจังซี้นะ แล้วไปหาวิธี เห็นบ่นั่น เขาอยู่แต่เขา เขานั่งเล่นๆ ทีละ 10 เดือน ทีละปีกว่าๆ บัดนี้เริ่มไปจับผิด เอากล้อง เอาเกิ้ง เอานั่นเอานี่ เอาไปมาตีข่าวใส่ไฟ เฮ็ดให้เขาเสียหาย แล้วหาเรื่องว่าข่มขืน หาเรื่องว่านั่นนี่ โอ้ มึงบ่จักบ่ พระโพธิสัตว์ สูไปใส่ซื่อว่าพระพุทธเจ้าน้อย พระพุทธเจ้ากลับชาติมาเกิด คนเว้าเอาเบิดเด้นั่นน่ะ ตัวเขาเองบ่ได้เว้า ตัวเขาเองเว้าว่า อย่าเอาเราไปเทียบไปเปรียบกับพระพุทธเจ้า เราไม่ได้เศษเสี้ยวแห่งธุลีดินที่ติดเท้าของพระองค์เอง มันบ่แม่นธรรมดาเด้ เขาเจ้าเว้ากัน แต่ว่าคนพวกนักข่าวนี่แหย่เข้า แหย่เข้า แหย่เข้า เอาไปมาแล้วไปข่มขืนผู้นั้น ข่มขืนผู้นี้ พร้อมกับสาวกไปเลย โอ้ย กูอยากไปตัดคอแม่งถิ่มเบิดพวกห่านี่ เขาหนีแล้วหนีอีก หนีเข้าป่าเข้าดง เพื่อสิไปบำเพ็ญเพียรของเขาเจ้า อยู่ในขั้นของฌานิพุทธะอันนั้น บ่แม่นพระพุทธเจ้าน้อย พระพุทธเจ้าใหญ่อิหยังดอก เขาบำเพ็ญเพียร เขาอยากเป็นพระพุทธเจ้า เรียกว่าพระโพธิสัตว์ โพธิวิสัยกำลังดำเนินได้ คนพวกนี้เฮ็ดอิหยังแปลกประหลาดกว่าหมู่ แล้วก็ทำได้นาน ทำได้ยิ่งยวด ซึ่งนิสัยของมนุษย์ทั่วไปเฮ็ดบ่ได้ เลยเอิ้นว่าโพธิวิสัย นั่ง 6 ปี บ่กินหยังเลย ใหญ่ขึ้นหนุ่ม เห็นว่ารูปร่างหน้าตาเขาเจ้าก็หล่อๆ ซั่นตั๊ว จักว่าล่ะ นั่นแหละ บ่ได้กินหยังเลยเด้อล่ะ แต่พวกไปหาเรื่อง เห็นว่าหม่องใดก็มีเนาะ แนวจั่งซี้เนาะ มาหากูแน่ กูสิเมี้ยนคอมึง กูบ่ได้พอสิไปอดกับไผเด้ กูฆ่าแม่งเลยเด้ กูก็เลย เนาะ ตัดสินฆ่าพระเจ้า ได้ยกมือเอาอยู่ในการครับ จั่งซั่นตั๊ว กูบ่ได้ว่าสิยอมให้ผู้ใดมาข่มเหงเบียดเบียนกูเด้เนาะ แต่ว่าเฮาบ่ไปเบียดเบียนไผเด้ แต่ว่าเฮาก็บ่ยอมให้ผู้ใดมาเบียดเบียนเฮาคือกัน สำหรับเฮานี่เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเด้เฮา จั่งซั่นเด้ นั่นแหละ พระพุทธเจ้าเพิ่นว่าย่อมระงับด้วยการบ่จองเวร เพิ่นให้เมตตา เฮาก็ให้เมตตาอยู่ ถ้าปล่อยมันมีชีวิตไปนานๆ มันทำบาปหลาย เฮาก็เลยต้องเมตตา เนาะ แต่จริง นั่นแหละ มาโลด กูเอาตายแหลกเอาเบิดละ ไผก็ดี ให้โอกาสมาหลายละ ไผก็ซ่าง นั่นแหละ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวร เพราะเมตตา ถ้าจ่งมันไว้นานๆ มันจะไปฆ่าผู้อื่นหลาย มันจะไปทำบาปหลาย เดี๋ยวตนมัน เฮาเลยต้องฆ่ามันก่อน เห็นบ่ล่ะ เอาแม่ลองเบิ่งแม่ มีผู้ใดผู้หนึ่งมาทุบตีกันแม่ ถ้าบ่ต่อสู้คืนโลด เป็นความจริง เอาแม่ อย่ามามีแต่จินตนาการ คิดเอาหลาย ไผก็ดี ผู้สิด่านั่นน่ะ เนาะ เอาแม่ ถ้ากูไปตีมึง มึงสิบ่ป้องกันตัวบ่วะ เนาะ แม่นบ่ล่ะ ความจริงเด้ อันนี้ก็ดี เนาะ สู้บ่ได้เขาก็ต้องสู้ตั๊ว แม่นกำลังน้อยกว่าก็ซ่าง ก็ต้องป้องกันตัว ก็ต้องตีคืนคือกันนั่นล่ะนา แม่นบ่ล่ะ เฮาบ่ได้สนใจรูปแบบเด้เฮา เฮาเอาธรรมเป็นใหญ่เด้ เอาความจริงเป็นใหญ่พี้ อยากว่าล่ะ บ่ได้สนใจปานใดเด้ อันพระวินัยก็สิเว้าหมดเปลือกมันก็บ่เว้าดอก เพิ่นบัญญัติเป็นสมมุติเอาไว้เพื่อให้อยู่ร่วมกัน โดยความบ่ทะเลาะเบาะแว้งกัน ให้เกรงอกเกรงใจกัน จั่งซั้นล่ะ เว้าน้อยเด้ ก็นี่ว่าเว้าหลายหรอก พระวินัย แต่ว่าพระวินัยเห็นบ่ล่ะ บางทีพระบางองค์ โอ้ย วินัยมันหลายโพด พระเจ้าข้า ขอสึกซะ เพิ่นว่า ก็ซั่นก็บ่ต้องรักษาดอกวินัย รักษาลมหายใจอันเดียวก็พอ รักษาใจทีเดียวก็ได้ แน่ คนเฮามันบ่คิดออก มันก็บ่ผิดหยังกันตั๊วเนาะ แน่ เพิ่นก็เบิ่งลมหายใจเพิ่น เพิ่นย้านความคิดออกจากลมหายใจ เพิ่นก็อยู่ของเพิ่นได้เด้อล่ะ จั่งซั้นแหละ หลายโพดดอก หลายอย่างโพดดอก เฮาบ่อาจสินำมาเว้าได้ แต่ก็อยากเว้าจักหน่อย คือพระสุทินตกนรกอยู่บ่ ฮะ อยู่ไส พรหมโลก เข้าสู่อนาคามีพุ้นเด้ นี่เว้าให้เขาด่าอีก จักว่าล่ะ ฮู้จักเรื่องพระสุทินส่ำบ่ บุไผก็เลยเนาะ บ่จักก็ซ่างดอก เซา เอาเว้าจักหน่อย เพิ่นไปบวชทั้งผัวผัวเมีย บวชแล้ว แต่ว่ากามราคะมีอยู่ เพิ่นเลยเอากัน เพิ่นเป็นอธิกามิกะบุคคล ต้นบัญญัติ ถ้ามันผิดอีหลี คือบ่ให้สึกโลดซั่น คือยังให้อยู่อยู่ซั่น เนาะ อยู่แล้ว ก็คือบรรลุอยู่ซั่น จักว่าล่ะ นั่นแหล้ว บ่ต้องมาอ้างว่าเป็นอธิกามิกะบุคคลดอก ถ้ามันผิดจริงๆ นั่นน่ะ เพิ่นก็ให้ไปถึงตัว แต่ว่าเพิ่นบ่ให้เอาเยี่ยงอย่าง จักว่าล่ะ ต่อมาก็เอากับลิงแน่ เอากับงัวควาย มีไปเบิดแล้ว จั่งซั้นแหล้ว เรื่องบางอย่างขนาดพระผู้ใหญ่เถระทั้งหลายยังให้คำตอบบ่ได้เด้ นั่นแหล้ว บรรลุอรหันต์ตอนนั้นบ่ได้ดอก ถ้ามันผิดแนวมื้อนี้ก็ดี แต่ว่าสูงสุดก็ได้อนาคามี ห้วย ปานนั้นล่ะ กูบ่มาเกิดแล้ว กูก็เฮ็ดแม่งลงไปจัง นาฏศิลป์ เอาวะ โอ้ย บ่ได้เว้ากับลาวดอก ลาวฟาดอยู่ซุมื้อล่ะ ขังขึ้นหรือขังแรมบุ นั่นแหละ ความละเอียดของมันมีเบิดในหั่นแหละ ถ้าผู้ใดศึกษาเขาจริงๆ ก็สิรู้หลายอย่างในหั่นแหละ นั่นแหละ แล้วคนธรรมดา มีผัวมีเมียอยู่หลายๆ นี่ บรรลุอรหันต์มีบ่ สันตติอำมาตย์ฆ่าคนบ่ เทิงฆ่าคน เทิงได้เมียลาว เมียลาวก็หลายอยู่เด้ ฆ่ามาแล้วเป็นแสนกว่า พระราชาฉลองให้ ฉลองก็กินเหล้าเมายา เมาแล้วก็ประทานนางในวัง นางสนมให้ผู้หนึ่ง แน่ ลาวเมาก็งามเลยเนาะ จั่งซั้นแหละ ว่าสุดท้ายฮอดมื้อที่ 7 ลาวไปบรรลุอรหันต์เสยเนี่ย แน่ สิยังกระดอแท้เนาะ บัดนี้โสเภณีบรรลุอรหันต์มีบ่ ในตำรามีให้อ่านอยู่นะ ห้าพุ้นเด้ล่ะ แท้งลูกเท่าใดก็นับเทื่อบ่ได้แล้วเนาะ ถ้าสิเว้าเรื่องมีผัวจักคน ก็แม่นเบิดตัวไปนอนนำหั่น ความเป็นผัวเป็นเมีย มีอวัยวะเพศเข้าหนึ่งองคุลีนี่ เอิ้นว่าผัวเมียกันแล้ว เข้าใจบ่ล่ะ นั่นแหละ รู้จักองคุลีบ่เดี๋ยวนี้ ข้อมือเดียวนี่ นั่นแหละ แค่นั้น อวัยวะเพศสอดใส่นี่ หรือสิเว้าคำสุภาพ เอาคุยหาประเทศก็ได้ กับคุยหาฐานเนาะ เอาภาษานี่ซะ มันจั่งสุภาพ จะไปว่าหีกับคุยเถาะเนาะ ตัดสิน เขาจะว่าลามก แม่นบ่ ว่าอวัยวะเพศนี่สุภาพเนาะ แต่ว่าคุยหาฐานกับคุยหาประเทศ เนี่ย แต่บ่แปลก็บ่ฮู้จักเนาะ ก็แปลฟังตั๊ว แม่นบ่ซั่น ซึ่งลึงอยู่ไผก็เลย ถามว่าแม่นหยังน่ะ ซึ่งลึงอยู่ บ่มีสมองคือตอไม้ หลายๆ อย่างอยู่ดอกที่พวกเฮาบ่รู้จักหยัง ทุกอย่างเกิดจากจิต เข้าใจบ่นี่ ทุกสิ่งทุกอย่างอยู่ในจิต บ่ว่าสิเป็นรูป เวทนา สัญญา สังขาร วิญญาณ ล้วนแล้วอยู่ในจิต อันเป็นสัญญา เข้าใจบ่นี่ ทุกอย่างอยู่ในนี่เบิด พวกเจ้าละสัญญาได้ พวกเจ้าก็พ้นได้คือกัน วิธีละก็ลมหายใจนั่นเอง ก็ยังบอกอยู่ซุมื้อซุมื้ออยู่ พวกเจ้าสิทำกรรมเพียงใดมาก เว้นไว้แต่อนันตริยกรรมอย่างเดียว นอกนั้นสามารถบรรลุโสดา สกิทาคา อนาคา ฮอดอรหันต์ได้ทั้งนั้น องคุลิมาลฆ่าคนมาเป็นพันๆ แม่นบ่ล่ะ คือได้จั่งซั้นตั๊ว นายโจรฆาต 35,000 ในตำรา บรรลุเป็นพระอนาคามีในตำรา พระสารีบุตรได้เป็นผู้ไปโปรดเอา บ่เคยทำบุญจักเทื่อ แต่ไปฟังธรรมมื้อนั้นก่อนที่สิตาย บรรลุอนาคามีเฉยแหม จั่งซั้นแหล้ว นี่อยู่สระบุรีนี่ก็มีลูกศิษย์บริวารตั้งบักหลายตั๊ว พระโมคคัลลามาปราบมานะทิฏฐิบ่ได้ พระพุทธเจ้ามาปราบเอาจั่งได้ นายฆาตกร ฆาตรกะ นายฆาตระ ฆาตกรคักๆ แหละ มนุษย์ฆ่าคน อันนั้น ก็อยู่พระบาทสระบุรีนี่ตั๊ว จักว่าล่ะ ซั่น ยังบรรลุได้ สิขอตามพระพุทธเจ้าไป พระพุทธเจ้าบ่ให้ไปนำ เธอทำปัญหาอยู่นี่ เธอต้องแก้เอาบริวารของเธออยู่นี่ มีผู้บรรลุนำบักหลายเด้ล่ะ นี่อยู่ประเทศไทยนี่ ในสมัยนั้น อยู่ใกล้ๆ กันนั่นล่ะกับอันพระพุทธฉาย จักว่าล่ะ ใกล้ๆ กันนั่นแหละ และพุทธเจ้าประทานรอยพระบาทไว้หั่น แล้วก็ถ่ายรูปไว้หั่นพร้อม ลาวใส่ฟูจิหรือโฟโต้หยังนี่แหละ จักว่าตัดสิน ผู้ใดเป็นสร้างกล้องลาวบ่แหล้วเนาะ พุทธาธิษฐานได้ทั้งนั้นแหละ แม้รอยพระบาทที่ขึ้นตามฝาผนังถ้ำจั่งซี้ เป็นพุทธาธิษฐาน พวกเฮาบ่มีปัญญาเฮ็ดคือเพิ่นดอก นั่นแหละ อาจินไตยก็เลย คือเพิ่นเฮ็ดได้อิหยังแปลก บ่คือหมู่นั่นน่ะ ซั่นตั๊ว ซั่นผมเพิ่นสิไปอยู่ตุสะเจดีย์บ่ พรหมโลกพุ้นเด้ แล้วหลายๆ คนที่เถียงกันว่าพระพุทธเจ้าโกนผมทุกเดือน มันบ่แม่น สิถามพระเบิดอยู่นี่ กล้าจับหัวเพิ่นอยู่บ่ โอ้ย บ่แม่นสิ่งที่ไปสมควรที่ไปแตะต้องได้ปานนั้น พุทธเจ้าบ่ได้ชินกับไผเด้ บ่มีความคุ้นเคยหรือคุ้นชินแบบลักษณะยิ้มหัวเราะอิหยังหยอกเล่นหรือผุนผัน บ่มีเด้ จั่งซั้นแหล้ว ผู้ใดใกล้อยู่ตลอด พระอานนท์เท่านั้นเด้ ปานนั้นยังบ่ได้มีความทะลึ่งกับเพิ่นเด้ จักว่าล่ะ บอกง่ายๆ เว้าทะลึ่งโลด แล้ว โอ้ มื้อนี้โกนหัว ตัวนี้ไปโกนหัวให้พระพุทธเจ้าก่อน เอ้า ผู้ใดสิกล้าวะ ตั้งแต่ผ้าเก่าเพิ่นแท้ๆ อะ คนที่บ่มีบารมีที่รองรับได้ อย่างเช่นพระมหากัสสปะนี่ก็ยังรับบ่ได้ไง ผ้าเก่าเด้นั่นน่ะ ประทานผ้าให้แผ่นดินสะเทือนตั๊ว นั่นแหล้ว นั่นแหละสิ่งที่เอิ้นว่าอจินไตยอย่างหนึ่งก็ดี มันเป็นหยังคือสะเทือนเหรอ โอ้ย สุก็ฝึกหัดให้มันได้ซะก่อนจั่งไปถามเพิ่น จั่งซั้นแหล้ว เว้าแต่แนวลึกลับโลดมื้อนี้เนาะ คือจั่งศพพระมหากัสสปะเดี๋ยวนี้ เผาหรือยัง แม่นบ่ล่ะ ตำราก็ว่าบ่ทันเผา แต่เฮาบ่เชื่อเด้ แต่เฮาบ่เห็นเอาเองเนาะ แน่ เว้าไปอีกเด้ว่า โอ้ย กูไปเบิ่งเอาเองก็ได้ มีสองสามด่านเด้อยู่ในหั่น กว่าสิไปได้ มีนาค คนธรรพ์ กุมภัณฑ์ แล้วก็ยักษ์ กว่าสิเข้าไปด่านในนั้นได้ แต่เฮาก็นอนหลับเสยอยู่เด้ล่ะ พวกดอกไม้ก็ยังสดคือเก่าอยู่เด้ นั่นแหล้ว เข้าไปกระทำความเคารพนอบน้อมเพิ่นตั๊ว แล้วก็เห็นแค่นั้นก็ออกมาก็เท่านั้นเด้อ เรื่องราวเพิ่นเป็นตาโตนคือหยังนี่เด้ เป็นหยังคือจั่งพระศรีอริยเมตไตร พรรษาที่ 1 แสดงธรรมจักกัปปวัตตนสูตร ทั้งมนุษย์และอมนุษย์ หมายถึงเทวดา บรรลุธรรมประมาณไม่ได้ พรรษาแรกบรรลุธรรม ประมาณบ่ได้เด้ ของพระพุทธเจ้ายังว่า หมู่เทวดาบรรลุ 18 โกฏิ 180 ล้าน แต่ว่ามนุษย์ผู้เดียวบรรลุโสดาบัน นี่คือมีในตำราว่าพระโมคคัลลา เอ้ย พระอัญญาโกณฑัญญะบรรลุโสดาบัน แม่นบ่ล่ะ บัดนี้ถ้าเฮาดึงโยงใส่กันกับนางกาลีโสณกุฏิกัณณะนี่ เป็นผู้หญิงที่บรรลุโสดาบันในมื้อนั้นเหมือนกัน โยงใยเข้าไปอีก พวกนั้นบรรลุโสดาบันบัดนี้ พวกยักษ์ สาไตรคิราตีกับเหมวัตตายักษ์ แน่ โยงเข้าไปอีก โยงเข้าไปอีก พวกนี้บรรลุโสดาบันหนึ่งเด้ เพราะว่าพวกบรรลุอรหันต์นั่นน่ะ มีอยู่ 18 โกฏิ ก็โยงใส่กันเบิ่งนั่นตั๊ว เนาะ กับประมวลหรือโยงใส่กันเอาตั๊ว แล้ว บ่แม่น แต่คนบ่จดจ่อบ่ใจใส่อีหลี อย่ามาเว้านะแนวมื้อนี้เนาะ เรื่องราวของเพิ่นเป็นตาโตน ในสมัยกาลชาติหนึ่ง ฟังบ่ตัดสินเดี๋ยวนี้ ฟังบ่ ถ้าบ่ฟังนี่สิเว้าตัดสินหำญาณนิทานจบแล้วเด้ นายควาญช้างคือพระศรีอริยเมตไตร ช้างคือพระมหากัสสปะ ส่วนพระราชามหากษัตริย์องค์นั้น ก็คือพระพุทธเจ้าของเฮา พระพุทธโคดม ส่วนคนที่ยุยงหรืออิจฉาริษยา ก็สิเป็นคู่เวรคู่กรรมกันนั่นแหละ กับเพิ่นเอง เรียกว่าล่ะ กับพระมหากัสสปะเอง สุดใส่กัน ช้างตัวนี้ บอกอิหยังได้อันนั้นทั้งเบิด บอกให้ยืน บอกให้ยกสองขา หยอกให้ฮ้องแบบใด หรือบอกไปนำคนมา หรืออันนั้นได้เบิดทุกอย่าง แต่ว่าด้วยความคึกคะนองของนายควาญช้าง เที่ยวท่าว่าช้างข้อยบอกได้เบิดทุกอย่าง เฮ็ดได้เบิดตามที่บอก เที่ยวท่าไป ท่าไปก็เข้าใจว่าเจ้าของมีเงินหลาย นี่เห็นบ่ คนมันหลงตัวเอง เหลิงตัวเอง โอ้ ด่าภาษีเด้ตอนนี้ อยากว่าเหลิงตัวเอง เหลิงตัวเอง เที่ยวท่าหม่องหั้นท่าหม่องนี้ เอาไปเอามา ถึงขั้นท่าพระราชาติ ท่าพระราชา ก็ช้างของผู้ข้านี่สามารถบอกเฮ็ดหยังได้เบิดทุกอย่าง ก็ซั่นก็เอาแบบนี้ซะ เพิ่นว่า เดี๋ยวนี้สิให้สร้างให้พาเสด็จประพาสป่าซะก่อน เห็นบ่ พอดีช้างมื้อนั้นตกมัน ด้วยอำนาจแห่งกามราคะเกิดขึ้น ได้กลิ่นตัวเมีย กับอารมณ์ของราคะมันเกิด เห็นบ่ เดินทางไปในระดับหนึ่งแล้วก็ขึ้น โกญจนาทขึ้น ยกสองขาขึ้น พระมหากษัตริย์องค์เกือบตกช้าง จับคอไว้ อยู่หั่นแล่น บัดนี้แล่นนำหากลิ่นตัวเมียนั่นแหละ ฮู้ว่าตัวเมียมันอยู่ทางพุ้นแล้ว แล่นนำเลย ทั้งนี้เกือบตก เกือบตาย พอดีง่าบักเดื่ออันหนึ่งมานี่ เพิ่นก็ตัดสินใจโดดขึ้นเทิงง่าบักเดื่อ บักเดื่อนั่นคือต้นอุทุมพร โดดกึกแล้วช้างไปพุ้น จนว่าพุ้นละ ทำธุระเสร็จแล้ว แล้วจั่งคืนมา จั่งว่าล่ะ ทางเจ้าของช้างตกใจอย่างใหญ่เหมือนกัน ก็เลยเข้าไปขอ ช้างน่ะกลับมาซะก่อนเด้ ช้างน่ะกลับมา ก็เลยเข้าไปขออภัยโทษจากพระกษัตริย์นั่นแหละ กษัตริย์ก็บ่เอาเรื่องเด้ กษัตริย์นั่นคือพระพุทธเจ้าเฮา จักบ่ กษัตริย์นั่น สิได้บอกว่าช้างเจ้าฟังความเบิดทุกอย่าง สิได้บอกว่าช้างเจ้าฮู้แท้ เจ้าไปหาท้าชนท้าพนันจั่งซั้นจั่งซี้ เบิดบ้านเบิดเมือง บัดเวลามากับเฮาแล้วเป็นหยัง เฮาเกือบตายย้อนช้างของเจ้าที่เจ้า ก็เลยอธิบายให้ฟังว่า โดยอำนาจใดก็ซ่าง ไม่ว่ามนุษย์และสัตว์ทั้งหลาย ถ้าอำนาจแห่งกามราคะส่งเสริมแล้วสามารถทำได้ทุกอย่าง ไม่ฟัง เดี๋ยวว่าบ่ฟังเด้ สิบ่ฟังเจ้านาย บ่ฟังนายควาญช้าง แต่ว่าทำตามด้วยอารมณ์แห่งราคะของตน นี่ เห็นบ่ล่ะ ไม่ว่ามนุษย์ แม้นพระองค์เอง พุ้นดีว่าธรรมดาดี แม้นพระองค์เอง เวลามีความใคร่อยากในกามราคะ สามารถทำได้ทุกอย่างเหมือนกัน เพิ่นก็เข้าใจ เพิ่นยอมรับ นี่คนจริงเนาะ ก็ต้องยอมรับ ถ้าอย่างนั้นเราจะทดลองใหม่ แต่เธอว่า ตอนนี้ช้างของเธอหายตกมันหรือยัง หายแล้วพระเจ้าค่ะ ถ้าอย่างนั้นก็ได้เอิ้นประชาชนชาวเมืองมาเบิ่งคำสั่งว่าช้างเฮ็ดตามคำสั่งได้เบิดทุกอย่างบ่ ให้ยืนสองขาก็ยืน ให้ยืนขาเดียวก็ยืน ให้เฮ็ดแบบใด ให้จับนั่นจับนี่ก็จับ แต่ว่าด้วยเจ้ากรรมนายเวรของเพิ่นเอง พวกเสนาอำมาตย์ในหั่นแหละ คือจั่งสิเลิกแล้วนี่ เข้าใจบ่ มันสิเลิกการแสดงแล้วนี่ พอพวกนั้นเอาเหล็กแดง เหล็กแดง เป็นแท่งใหญ่ ไปเผาไฟจนว่าเหล็กแดงเป็นแท่งเลยนะ เดี๋ยวก่อน ทนายควาญช้าง ถ้าท่านบอกว่าช้างของท่านสามารถกระทำได้ทุกอย่าง ใช่ ทำได้ทุกอย่าง มัน ถ้างั้นเราจะขอท้าต่อหน้าองค์พระราชามหากษัตริย์นี่ กษัตริย์ เราก็อยากรู้เช่นกันว่าจริงไหม กษัตริย์ก็นั่งเบิ่งอยู่หั่น หมายถึงว่าพุทธเจ้าเฮาองค์นี้แหละ เป็นพระราชา แล้ว ใช่ ก็อยาก แต่ว่าบ่ฮู้เด้ว่าสิเฮ็ดหยังทีแรกนั่นนะ พอแต่เปิดเผยออกมา ถ้าอย่างนั้น ขอให้ท่านน่ะบอกช้างของท่าน จงไปยกเอาแท่งเหล็กแดงที่อยู่ในเตานั้นมาเถิด ตกใจว่า เห็นบ่วะ ก็บ่คิดว่าเขาสิเฮ็ดจั่งซั้น จักว่าล่ะ ได้คุยกับช้างเลย เพื่อนเอ๋ย จะเป็นอย่างไรก็ช่างเถอะ เฮานี่อยู่กับเราก็ลำบากมามากแล้ว นั่นนี่มามาก เฮาสิขอให้ท่านจงเป็นอิสระ แต่เฮานี่สิยอมเสียสัจจะ เข้าใจบ่ล่ะ เฮาสิยอมเสียสัจจะ แม้นสิถูกพระเจ้าฟ้ามหากษัตริย์องค์นี้ประหารก็ช่างเถอะ ขอให้ท่านจงมีชีวิตอยู่ จงหนีไปซะ แล้วเราสิเสียสัจจะเอง แล้วเราสิเป็น ช้างบอกว่าบ่ได้ ตามธรรมดาแล้ว ความเพียรและสัจจะเป็นของยิ่งใหญ่ สัจจะเป็นบารมีอันหนึ่งบ่อาจสามารถที่ขาดได้นะ ขอให้ท่านจงสั่งเถอะนะ แต่ว่าล่ะ ถึงจะตายก็ช่างเถอะ แต่หนึ่ง ตัวข้าพเจ้าเองก็ไม่เสียสัจจะ ถือเป็นการไถ่โทษ ที่ตอนช้างตกมัน ขอถือเป็นการไถ่โทษจากมหากษัตริย์องค์นั้นนะ แล้วก็อีกหนึ่ง เพื่อเป็นการรักสัจจะ รักษาสัจจะของท่าน และรักษาสัจจะของเรา ขอให้ท่านจงสั่งเถิด ที่จริงกษัตริย์ก็จะห้ามอยู่เด้ โทษทุกข์ภัยต่างๆ เราไม่ได้เอาโทษกับท่าน ถ้าพวกท่านจะยกเลิกก็จงยกเลิกเถิด นี่คือกษัตริย์ที่เว้าออกมา แต่ว่าช้างบ่ยอม บุคคลที่มีสัจจะทำอะไรก็สำเร็จ เนี่ย ข้าพเจ้าจะทำตามสัจจะที่ข้าพเจ้ามีอยู่ เนี่ย แต่นายควาญช้างบ่อยากว่า บ่อยากบอกเด้ อยากเสียอยู่ แต่ว่าช้างนี่บอก อย่าเสียสัจจะ สัจจะเป็นบารมีอย่างยิ่ง ขอให้ท่านจงสั่งเถิด ทั้งสั่งทั้งไห้ได้บัดนี้ ถ้างั้น เจ้าพญาช้างเอ๋ย ขอท่านจงไปยกแท่งเหล็กแดงนั้นมาเถิด ไปอีหลีเลยล่ะ ก็ยกขึ้นมาแล้วฮ้อง แต่ว่าบ่แม่นฮ้องความเจ็บปวด ฮ้องโกญจนาทขึ้น เพราะว่านี่คือสัจจะ นี่คือทำได้ จักว่าล่ะ ฮ้องบอกแม้กระทั่งว่า ขอให้เจ้าฟ้ามหากษัตริย์องค์นั้นอภัยโทษให้กับเจ้านายผู้ข้าแน่ ผู้ข้าทำด้วยความซื่อสัตย์ แล้วก็ขอโทษกษัตริย์ตอนที่ตัวเองตกมันพร้อมนั่นนะ มาฮอดคาบมาให้เบิ่ง แล้ววางลงตรงต่อหน้าพระมหากษัตริย์นั่น ต่อหน้า หลังจากนั้นทำการเคารพคุบเข่าใส่กับพระกษัตริย์นั่น แล้วก็บอกลากับนายควาญช้าง นายควาญช้างคือพระศรีอริยเมตไตร วันนี้ ท่านก็ไห้นำติ หลังจากบอกลาหรือขอโทษขอขมากับพระมหากษัตริย์แล้วก็ใจขาดตาย และนี่เป็นบุพกรรมอันหนึ่ง หลังจากพระศรีอริยเมตไตรในพรรษาแรก แสดงธรรมมีพระอรหันต์นับประมาณบ่ได้แล้ว เรียกว่าสาวกกันนะ ก็เลยต้องยกเรื่องของพระกัสสปะนี่ขึ้นมา ไปเอาศพพระมหากัสสปะขึ้นมา สมัยนั้นเพิ่นสิสูงอยู่ 80 ศอก เข้าใจบ่ล่ะ ถ้า 80 ศอกมันสิใหญ่ ศพพระมหากัสสปะสิน้อยๆ บัดนี้ เห็นบ่ล่ะ เพิ่นก็เลยเผาที่ฝ่ามือของเพิ่นเอง ทำฌาปนกิจด้วยฝ่ามือ ไฟไหม้ในมือมันก็ต้องเป็นแผลเป็นธรรมดาตั๊ว นั่นคือกรรมเพิ่นที่พระศรีอริยเมตไตรต้องรับ แล้วสิมีพระสาวกอีกองค์หนึ่งว่าข้าพเจ้าจะขอถือเอาเยี่ยงอย่างพระมหากัสสปะองค์นี้ คือรักษาธุดงควัตร 13 ข้อ อยากละ นั่นแหละ มันสิมีแบบพระมหากัสสปะนี่เป็นเยี่ยงอย่าง เรียกว่าเป็นปุตตปาสูตร กุลบุตรผู้สมควรกระทำตาม เรียกว่าปุสสปะ ที่เฮาเห็นในหนังว่าปุตตปาสูตรที่พระพุทธเจ้าถือดอกบัวมา มีฮาก มีน้ำย่อย แยงไผๆ ก็ยกให้ผู้นี้ก็ตอบบ่ได้ ยกให้ผู้นี้ตอบบ่ได้ แต่พระมหากัสสปะตอบได้ แต่ว่าบ่มีคำเว้า ของบางอย่างไม่ต้องใช้คำพูด เพราะเราได้พูดไปหมดแล้ว เพิ่นเอิ้นสื่อสารโดยทางใจ นั่นแหละ สิวางได้แหละ จิตสู่จิต หรือเซนส์ จักว่าล่ะ แล้ว แต่จั่งมีลูกศิษย์พระมหากัสสปะมา ปรมาจารย์ตักหมอ พระโพธิธรรม รับความรู้สึกนั้นมาต่อจากพระมหากัสสปะ แต่ว่าบ่แม่นรับตรงๆ จากมหากัสสปะ ได้รับจากลูกศิษย์ ลูกศิษย์มาเรื่อยๆ เพิ่นเป็นรุ่นที่เท่าไหร่ล่ะ หนึ่งหรือสองหยังละ นี่ได้เห็นว่ามันเชื่อมต่อกันมาเบิดน่ะ อิหยังก็ดี เห็นบ่ล่ะ ซั่นจักถามไผบุ หามึงนี่ นี่คือเรื่องราวของพระศรีอริยเมตไตร เพิ่นสิเผาใส่ฝ่ามือเพิ่น เพิ่นก็ต้องมีบาดแผลเด้ มันต้องฮ้อนเด้ล่ะ บ่แม่นได้ว่าเพิ่นบ่ฮ้อน ฮ้อนอยู่ เพิ่นบ่เอาฤทธิ์เอาเดชอิหยังไปใส่ดอก แต่เพิ่นยอมรับไถ่โทษความผิดให้กับพระมหากัสสปะเหมือนกัน ในสมัยที่เพิ่นเป็นช้าง เพิ่นก็เลยต้องมีมืออยู่นี่แหละ จุ่มด้วยแผลเป็น อย่างทั้งละ แล้วเพิ่นก็สิแสดงว่า เพิ่นสิแสดงเรื่องความไม่ประมาทให้กับหมู่ภิกษุอีก แสดงธรรมในตอนนั้น ตลอดทั้งสิได้พระสาวกเป็นดุจดังว่าพระมหากัสสปะขึ้นมาหนึ่งองค์ ตลอดทั้งบริวารของสาวกผู้สิเลิศทั้งธุดงควัตรอีกเป็นล้าน นั่นแหละ ก็เป็นล้านหมดเด้ หลายเด้ นั่นแหละ ผู้นี้ก็เลยตั้ง พอตะบรรลุแล้วก็เลยรักษาธุดงควัตรแบบเดียวกันกับพระมหากัสสปะ เอิ้นว่า มันชื่อยาวกว่านี้อยู่ดอก เฮาเว้าสั้นๆ ว่าปุสสปาสูตร หรือปุสสปะ นั่นล่ะ ใน 13 ข้อนั่นแหละ และนี่คือความเป็นมา นี่ก็เป็นอจินไตยอันหนึ่งคือกันเด้ เพราะว่าตำราบ่ได้อธิบายละเอียดปานนี้เด้ อย่างว่าล่ะ ตำราบ่ได้ว่าขนาดนี้เด้ เป็นใครก็ไม่รู้ ไปบางจี้มันองค์หนึ่ง อันนี้ก็เว้าสั้นๆ ไว้นะ ห่วย เฮาก็เฮ็ดเบิ่งได้คือกัน เบิ่งแม่งเบิ่งได้ตัวเนาะ เว้าเขาด่าไว้ก็เว้าจั่งซี้ตัวเนาะ ตัดสิน เอาเต็มที่โลด สูบัดนี้ ลูกเขาอีห่าแตกหมา เว้าให้คนด่าเนาะ หมามันก็ได้แต่เห่า มันก็บ่ด่านะ เนาะ นั่นแหละ เว้าให้ฟัง บ่ได้เว้าให้เชื่อเด้อ ฟังดีๆ เว้าให้ฟัง พูดให้ฟัง ไม่ได้พูดให้เชื่อ ใครเชื่อเป็นคนโง่ จักว่าล่ะ บุคคลที่สูตรตัวเองเข้าไปแล้ว จริงหรือไม่จริง เชื่อหรือไม่เชื่อ ก็เป็นเรื่องของเจ้า บ่แม่นเรื่องของฉันเนาะ ตัดสิน เอา สมาทาน